بسم الله الرحمن الرحيم. الحمد لله، الصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وصحبه أجمعين. އާދެ، ދީނީ ސުވާލާ ޖަވާބުގެ މުޅިން އާ ޕްރޮގްރާމަކަށް އެންމެހާ ބެލުންތެރިންނަށް މަރުޙަބާ ދަންނަވަން. އާދެ، ދީނީ ސުވާލާ ޖަވާބު މި ޕްރޮގްރާމަކީ މި ރަމަޟާން މަހުގެ ހަމަ ކޮންމެ ދުވަހަކުވެސް ހަވީރު އަޅުގަނޑުމެން ގެނެސްދޭ ޕްރޮގްރާމެއް. އާދެ، މި ޕްރޮގްރާމްގެ އަޅުގަނޑުމެންގެ ބޭނުމަކީ ތިޔަބޭފުޅުންގެ ހިތްޕުޅުގަ އުފެދޭ ދީނީ އެކި އެކި ސުވާލުތަކުގެ ޖަވާބު ގެނެސްދިނުން. އެހެންކަމުން އަޅުގަނޑުމެން މި ޕްރޮގްރާމް ބައްޓަންކޮށްފަ މިވަނީ ތިޔަބޭފުޅުންނަށް އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމްގަ ބައިވެރިވެ ވަޑައިގެން ސުވާލު ކުރުމުގެ ފުރުސަތު ހުޅުވާލެވޭނެ ގޮތަށް. އާދެ، ދެގޮތަކަށް ތިޔަބޭފުޅުންނަށް އަޅުގަނޑުމެންނަށް ސުވާލުތައް ފޮނުއްވޭނެ. އެއްގޮތަކީ އެސްއެމްއެސް ޒަރީއާއިން ހަމަ އެސްއެމްއެސްގަ ތިޔަބޭފުޅުން ބޭނުންވާ ސުވާލު ލިޔުމަށްފަހުގަ ފޮނުއްވުން. އަނެއްގޮތަކީ ތިޔަބޭފުޅުން އަޅުގަނޑުމެންނާ ގުޅުއްވައިގެން އަޅުގަނޑުމެންނާއެކީގަ ޕްރޮގްރާމް ބައިވެރިވެވަޑައިގަންނަވާ ދީނީ ޢިލްމުވެރިންނާ ވާހަކަ ދައްކާ ތިޔަބޭފުޅުން އޮޅުންފިލުވަން ބޭނުންވާ ކަންތައްތައް އޮޅުންފިލުވުން. އަދި ތިޔަބޭފުޅުން އެސްއެމްއެސް ކުރައްވާނީ 792488881 މި ނަންބަރަށް. އަދި އެސްއެމްއެސްގަ ސުވާލުތައް ލިޔުއްވާފަ ފޮނުވަމުން ގެންދަވަންވީ. އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެންނަށް ސުވާލުތައް ލިބޭ މިންވަރަކުން ތިޔަބޭފުޅުންގެ ސުވާލުތަކަށް ޖަވާބު ދެމުން ގެންދާނަން. އަދި ތިޔަބޭފުޅުން ހަމަ ނަން ޖައްސަވާފަ އެސްއެމްއެސް ކުރައްވާފަ ކަމުގަ ވަނީނަމަ އަޅުގަނޑުމެންނަށް އެސްއެމްއެސްތައް ލިބެމުންދާ މިންވަރަކުން ތިޔަބޭފުޅުންނަށް ގުޅާ އަޅުގަނޑުމެންގެ ޢިލްމުވެރިންނާ ވާހަކަ ދެއްކުމުގެ ފުރުސަތު އެރުވޭތޯ އަޅުގަނޑު މަސައްކަތް ކުރަމުން ގެންދާނަން. އަދި އަޅުގަނޑުމެންނާއެކީގަ މިއަދުވެސް ހަމަ ދީނީ ޢިލްމުވެރިޔާ ބައިވެރިވެވަޑައިގެން ދެއްވާ ތިޔަބޭފުޅުންގެ ސުވާލުތަކަށް ޖަވާބު ދެއްވުމަށްޓަކާ. އެގޮތުން އަޅުގަނޑާ އެންމެ ކައިރިން ޝޭޚް ޢަލީ ޒާހިރު ބިން ސަޢީދު ޤާސިމް އަދި އައްޝޭޚް ނިމާލް މުޙައްމަދު. ދެބޭފުޅުންވެސް ޕްރޮގްރާމް މަރުޙަބާ އިނގޭތޯ. އަދި އަޅުގަނޑުމެން ހަމަ އިރާދަކުރެއްވިޔާ މިއަދުވެސް ބަލާނީ އެހެން ޕްރޮގްރާމްތަކެކޭ އެއްފަދައިން ހަމަ ތިޔަބޭފުޅުންގެ ސުވާލުތަކަށް އިސްކަން ދީގެން ތިޔަބޭފުޅުންގެ ސުވާލުތައް ލިބޭ މިންވަރަކުން ޖަވާބުތައް ގެނެސްދިނުމަށް. އެހެންނަމަވެސް އަޅުގަނޑުމެން ހަމަ މިއަދުވެސް ވަކި މައުޟޫޢެއްގެ ދާއިރާގެ ތެރެއިން ޕްރޮގްރާމް ތެރޭގަ ވާހަކަ ދައްކަމުން ގެންދާނަން. އަޅުގަނޑުމެން މިއަދު ވާހަކަ ދައްކާނީ ނަރަކައިގެ ބިރުވެރިކަމާ މަރު މި މައުޟޫޢަށް، މި މައުޟޫޢުގެ ދާއިރާގެ ތެރެއިން. އަދި ތިޔަބޭފުޅުން ހަމަ ހަނދުމަފުޅު ބަހައްޓަންވީ ކަމަކީ އަޅުގަނޑުމެން މި މައުޟޫޢުގެ ދާއިރާގެ ތެރެއިން ވާހަކަ ދެއްކި ކަމުގަ ވީ ނަމަވެސް، ތިޔަބޭފުޅުންނަށް ހަމަ ދީނީ ގޮތުން އޮޅުންފިލުވަން ބޭނުންފުޅުވާ އެއްވެސް ކަމެއް އޮތްކަމުގަ ވަނީ ނަމަ، އެ ސުވާލެއް ފޮނުވުމުގެ ފުރުސަތު އަޅުގަނޑުމެން މިވަނީ ހުޅުވާލާފަ. ތިޔަބޭފުޅުން ކޮންމެ ސުވާލެއް ފޮނުވި ކަމުގަ ވީ ނަމަވެސް، އަޅުގަނޑުމެން ހަމަ އިރާދަކުރެއްވިޔާ އެ ސުވާލެއްގެ ޖަވާބު ގެނެސްދެވޭތޯ މަސައްކަތް ކުރާނަން. މި އަޅުގަނޑުމެން ހަމަ ފުރަތަމަ ފެށުމުގެ ގޮތުން އަޅުގަނޑުމެން މި ހަމަ އިއްޔެ އަޅުގަނޑުމެންނަށް ލިބިފަ އަޅުގަނޑުމެންނަށް ޖަވާބު ނުދެވި ހުރި ބައެއް ސުވާލުތަކަށް ޖެހިލާނަން. އެގޮތުން އެންމެ ފުރަތަމަ ސުވާލެއް ގޮތުގަ މިއިނީ ދެމަފިރިންގެ ޖެހުނު މައްސަލައެއްގަ ވަރި ކުރެވުނީ ދެން އަދި ވަރިކުރުމަށް ފަހުގަ އެއްދާން ކުރީމަ ވަރި ރުޖޫޢަ ވާނެތޯއޭ، ނޫނީ ކޯޓުގަ ވަރި ސާބިތު ކުރަން ޖެހޭނެތޯއޭ؟ بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وبعد. މި ފުރަތަމަ ކަމަކީ، ވަރިއެއް ކޮށްފި ކަމަށް ވަނީ ނަމަ، މި އެ ވަރިއެއް އަނެއް ކޯޓުގަ ހަމަ ރަޖިސްޓްރީ ކުރަން ވާނެ އިނގޭތޯ. އެއީ އެކަމާ ގުޅިފަ އެބަވޭ ވަރަށް ބޮޑެތި މަސްލަހަތުތަކެއް. އެހެންވީމަ، މި މިސާލަކަށް ރަޖިސްޓްރީ ނުކުރާ ކަމަށް ވަނީ ނަމަ، ވަރި ސާބިތު ނުކޮށް އޮތް ކަމަށް ވަނީ ނަމަ، މި އަނެއްކާ އަނެއް ވަރި އަންނަ އިރުގަ ނޭނގޭނެ ވާ ނުވާ. އެހެންވީމަ ބައެއްފަހަރަށް އެކަން އެގޮތަށް ނުކުރާތީވެ، މި ޝަރީއަތުގަ މި ވަރިކުރުމަށް ކަނޑައަޅުއްވާފަވާ އަދަދުތައްވެސް ފަހަނައަޅާ ބައެއް މީހުން އެބަ ދޭ. އެއީ ހުރިހާ ކަމެއް ހަނދާނެއްވެސް ނުހުރޭ. އެހެންވީމަ އެއްކަމަކަށް އަޅުގަނޑު ފާހަގަކޮށްލާނީ ވަރި ސާބިތުކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ދެފަރާތަށްވެސް އެއީ އެންމެ ރައްކާތެރި، އެންމެ ރަނގަޅު ގޮތް. އެ ދީނީ ގޮތުންވެސް އެކަހަލަ މަސްލަހަތަކީ ވަރަށް ބޮޑަށް ބަލާ ކަމެއް. ދެން އަނެއް ކަމަކީ ރުޖޫޢަ ކުރުމުގެ މައްސަލަ. ރުޖޫޢަ ކުރުމުގެ މައްސަލާގަ މި ރުޖޫޢަ ކުރެވޭ ތަފާތު ގޮތްތައް އެބަހުރި. އެއްގޮތަކީ އަނގަބަހުން ރުޖޫޢަ ކުރުން. ޢިއްދާގެ މުއްދަތުގެ ތެރޭގަ ފުރަތަމަ ވަރިޔާ މި ދެވަނަ ވަރީގަ މި ޢިއްދާގެ ތެރޭގަ އަނބިމީހާޔާ ދިމަޔަށް ތިމަންނާ ރުޖޫޢަ ކޮށްފައޭ ތިހިރީ ބުނެފިއްޔާ ކައިވެނި ރުޖޫޢަ ވާނެ ބަހުގެ، އަނގަބަހުން. އިނގޭތޯ؟ ދެން މި ދެމަފިރިންގެ ދެމެދުގަ ހިނގާ ގުޅުމަކުން ރުޖޫޢަ ވެދާނެތޯ؟ ޢިލްމުވެރިންގެ މެދުގަ ކޮންމެސް ވަރެއްގެ ޚިލާފެއް ހުރި މައްސަލައެއް އެއީ. އެހެންނަމަވެސް އެ މައްސަލާގަ ރާޖިޙް ނުވަތަ އެންމެ ޞައްޙަ ގޮތަކީ ޢަމަލުން ވެސް ރުޖޫޢަ ވެވޭ. ދެމަފިރިންގެ ދެމެދުގަ ގުޅުމެއް ހިނގާފި ކަމަށް ވަނީ ނަމަ، އަދި ވަކިން ޢަމްދުން ބައެއް ބޭފުޅުން ޝަރުޠު ކުރައްވާފަ ވަނީ ރުޖޫޢަ ކުރުމުގެ ނިޔަތާ އެކުގަ. އެހެންމަ ރުޖޫޢަ ކުރުމުގެ ނިޔަތާ އެކުގަ އެފަދަ ގުޅުމެއް ދެމީހުންގެ ދެމެދުގަ ހިނގާފި ކަމަށް ވަނީ ނަމަ، ރުޖޫޢައެއް ގޮތަށް ބެލެވޭނެ. އެހެންވީމަ، މިއީ ހަގީގަތުގަ މި ޝަރުޢީ ގޮތުން، ދީނީ ގޮތުން އަޅުގަނޑުމެން ތަބާވަންޖެހޭ ޝަރީޢަތުގަ ކަނޑައެޅިފައިވާ ގޮތް. ދެން މި ރުޖޫޢަ ވުމާ އަދި ވަރިވުމާ އަދި އޭގެ ކުރިން ކައިވެނީގެ ކަންކަމާ، އެ ކަންކަން ރަޖިސްޓްރީ ވެފަ، އެ ކަންކަން ކަމާބެހޭ އިދާރާތަކަށް އެނގިފަ ހުރުމަކީ އެއީ މުޖްތަމަޢުގެ ޢާއްމު މަސްލަހަތާ ފަރުދުންގެ މަސްލަހަތުވެސް އެކަމުގަ ރައްކާތެރި ކުރެވޭ ގޮތަކަށް ވާތީ، އެކަންކަމަށް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ބާރުއަޅަން. ޝޭޚް، ހަމަ އިތުރު ސުވާލަކަށް، މި ތަރާވީޙު ނަމާދު ނުކޮށް އެކަނި ދަމު ނަމާދު ކުރުމުން ރަނގަޅުވާނެތޯ؟ އާދެ، މި ރަމަޟާން މަހުގަ ހަގީގަތުގަ އިޝާގެ ފަހުން މި ޖަމާޢަތުގަ މި ކުރާ ތަރާވީސް ނަމާދަކީ މީ ހަމަ ރޭ އަޅުކަމުގެ ބައެއް. އިނގޭތޯ؟ މީ އެހެންޏާ ހަމަ ރަމަޟާން މަސް ނޫން އާއްމު ދުވަސްތަކުގަ ހަމަ ކުރާ ރޭ އަޅުކަންތައްތަކުގެ ތެރޭގަ ހިމެނޭ ކަމެއް. އެހެންނަމަވެސް ޖަމާޢަތުގަ މި ރަމަޟާން މަސް ވީމަ މި ޢުމަރު ރަޟިޔަﷲ ޢަންހުގެ ޒަމާނުގަ މި އިޝާގެ ފަހުން މިކަން މިގޮތަށް ކުރެއްވެން ފެއްޓެވި. އެހެންވީމަ އެއީ ހަމަ ރޭ އަޅުކަމުގެ ބައެއް. ވީމާ މިސާލަކަށް ތަރާވީސް ނަމާދު ކުރުމުގަ މިސާލަކަށް އެ ގަޑީގަ އޭނަގެ ވަޒީފާގެ ގޮތުން ނުވަތަ އެނޫންވެސް އެހެން ކަމެއްގެ ސަބަބުން އެ ވަގުތުގަ އޭނަޔަށް ތަރާވީސް ނަމާދު ކުރުމުގަ ބައިވެރި ނުވެވޭ މީހާ. އަދި ހަމަ އެފަދައިން އަމިއްލައަށް މިސާލަކަށް ހަމަ އެ ވަގުތުގަ ތަރާވީސް ނުކޮށް، މި ތިމަންނަ ދަމު ނަމާދެއް ކުރާނީ، ދަންވަރު ތެދުވެ ކުރާނީ، އެގޮތަށް ކަނޑައަޅައިގެން ވިޔަސް ހަމައެކަނި ދަމު ނަމާދު ކުރިޔަސް ހަމަ ރޭ އަޅުކަން އެ ކުރެވެނީ. މީގެ ބޭނުންވަނީ ހަމަ އިޚްލާޞްތެރިކަމާއެކީގަ ﷲ ޙަޟްރަތުން ސަވާބާ ދަރުމައެއް އެދޭ ޙާލުގަ އެ ރޭ އަޅުކަމުގެ ރަކުޢަތްތައް އަދާކުރުން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވަނީ، "من قام رمضان إيمانا واحتسابا غفر له ما تقدم من ذنبه." އެއްވެސް ޙާލެއްގަ ވަކި ވަގުތެއް އައިސްފައެއް ނުވޭ. އެހެންނަމަވެސް އައިސްފަ މި އޮންނަނީ މި ދެން އެ ރޭ އަޅުކަމުގެ ވަގުތު އެއީ ކަނޑައެޅިގެން ބަޔާން ކުރެވިފައިވާ ވަގުތެއް، އެ އިޝާ ފަހުން ފެށިގެން ގޮއްސަ މި ފަތިސްވުމާ ހަމަޔަށް. އެހެންވީމަ މި ޙަދީޘް ބަސްފުޅުގަ މި އޮންނަނީ، "من قام رمضان إيمانا." އީމާންކަމާއެކީގަ ސަވާބާ ދަރުމައެއް އެދޭ ޙާލުގަ މި ރޭ އަޅުކަމުގެ ރަކުޢަތްތައް ކޮށްފި ކަމުގަ ވާނަމަ، ރޭ އަޅުކަން އަދާކޮށްފި ކަމުގަ ވާނަމަ، "غفر له ما تقدم من ذنبه." އޭނަގެ އިސްވެދިޔަ ފާފަތައް ފޮހެވިގެންދޭ. ދެން މީގަ ތަރާވީސް ހާއްސަކޮށް ރޭ މި އިޝާ ނަމާދުގެ ފަހުން އެ ކުރާ އަޅުކަމަކީ، އެއީ ވަރަށް ގިނަ މީހުން އެކަމުގެ ބައިވެރިވުމުގެ ސަބަބުން ހަގީގަތުގަ އެމީހުން އަޅުކަން ކުރުމުގަ މި އެކަން ކުރާ ހިތްވެ، ޖަމާޢަތުގަ ކުރާތީ، އެކަމަށް ޝައުގުވެރިވެ އިޚްލާޞްތެރިކަމާއެކީގަ އެކަން ކުރުމަށް ބާރު އެޅިގެންދާ ކަމެއް. އެއީ ދަންވަރު އެކަނި ތެދުވެ އެހެން ކުރަންވީމަ ބައެއް ފަހަރަށް ކަންނެތްވެ އެކަން ކުރެވޭ ގޮތެއް ނުވެ ހިނގާދާނެ. އެހެންވީމަ އެކަމަށްޓަކާ އަސްލު މި އެކަހަލަ ގޮތްގޮތަށް ދިމާވާ ބޭފުޅުން ހަމަ ތަރާވީސް ނަމާދު ޖަމާޢަތުގަ ކުރުމަކީ ވެސް ހަމަ ވަރަށް މުހިއްމު ކަމެއް. މީގެ މުހިއްމީ ހަމަ މިދެންނެވިހެން އިޚްލާޞްތެރިކަމާއެކީގަ މި ސަވާބާ ދަރުމައެއް އެދޭ ޙާލުގަ އޭނަ އެކަނިވިކަމުގަ ވީނަމަވެސް، މި އިމާމަކާ އެކީކަމުގަ ވީނަމަވެސް، ރޭ އަޅުކަމުގެ ރަކުޢަތްތައް ރަމަޟާން މަސް ވިޔަސް އަދި އެނޫން މަސްތަކުގަ ވެސް ކުރުން. އެނޫން މަސްތަކުގަ ދެން އެކަނި ކުރުން މި އޮންނަނީ. ޝޭޚް، ހަމަ އިތުރު ސުވާލެއް މި، އަޅުގަނޑުމެން ބިރުވެތިވާން ޖެހެނީ ހަމައެކަނި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެކެ ކަމުގަ ވާ އިރުގަ، ތިމަން ސިހުރުވެރިން ދެކެ ވަރަށް ބިރުގަނޭ ބުނުމަކީ ކޮންކަހަލަ ކަމެއްތޯއޭ؟ ބިރު ގަތުމުގަ މި ހުންނަ ޠަބީޢީ ބިރަކީ އެއީ މައްސަލައެއް ނޫން. އިނގޭތޯ؟ މި އެހެންނަމަވެސް މިސާލަކަށް ކަންކަން ޖައްސަވަނީ، ކަންކަން މެދުވެރި ކުރައްވަނީ ވަކި ފަރާތެއް، ﷲ ތަޢާލާ ފިޔަވާ އެހެން ފަރާތެއް ގޮތަށް އެކަން އެގޮތަށް ބިރު އަޅުގަނޑުމެން ގަނެގެން ނުވާނެ. މި ޠަބީޢީ ބިރެއް މިސާލަކަށް ދިރޭ މިނިކާ ޖަނަވާރެއްގެ ފަހަތުން އަންނަން ފަށާފި އަޅުގަނޑުމެން އެ އިންސާނުން މިސާލަކަށް ޠަބީޢީ ބިރުން ބިރުގަންނާނެ. އެހެންނޫންތޯ؟ އެހެންވެ އެ ބިރަކީ އެއީ ޝިރުކެއް ނޫން. އިނގޭތޯ؟ ނުވަތަ މިސާލަކަށް މި އުސް ތަނަކަށް އަރާފަ ހުއްޓަ ވެއްޓިދާނެތީ ގަންނަ ބިރު. އިނގޭތޯ؟ އެއީ ޠަބީޢީ ބިރު. އެހެންވެ ޠަބީޢީ ބިރަކީ އެއީކީ އެއްގޮތަކަށް ޝިރުކުގެ ތެރޭގަ ހިމެނޭ ކަމެއް ނޫން. ދެން މި ސިހުރުވެރިއެއްގެ ނުރައްކާ، އޭނާގެ ސިހުރުގެ ސަބަބުން ނުރައްކާވެދާނެ ކަމުގެ ބިރު ހީވުމަކީ އެކަހަލަ ޠަބީޢީ ބިރެއް އެއީ. އެހެންނަމަވެސް އެއާ އެކުގަ ޤަބޫލުކުރަން ޖެހޭ ވަރަށް ބޮޑު ހަގީގަތަކީ، ސިހުރަކީ އެއީ ޖެހޭ އެއްޗެއްކަން، އެއީ އެކަން ކޮށްފިއްޔާ އޭގެ ނޭދެވޭ އަސަރު، އޭގެ ނުބައިކަން އަނެއް މީހާޔަށް ފޯރާކަން، އެއީ ހައްގު ކަމެއްކަން، މިދެންނެވީ މެދުވެރިވާ ކަމެއްކަން. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔަށްވެސް ބަޔަކު ސިހުރު ހެދި އޭގެ އަސަރުތައްވެސް އެކަލޭގެފާނަށް ކުރި. އެހެންވީމަ، މި ސިހުރަކީ އެ ޖެހޭ އެއްޗެއްކަން، އޭގެ އަސަރު ހުންނަ އެއްޗެއްކަން. ދެން އެއާ އެކުގަ ޤަބޫލު ކުރަން ޖެހޭ އަނެއް ހަގީގަތަކީ، މި ސިހުރު އަދި ހެދިކަމުގަ ވިޔަސް، އޭގެ އަސަރުތައް އަނެއް މީހާޔަށް ފޯރަނީ ﷲ ގެ އިޒުނަފުޅާ އެކުގަކަން. ސިހުރުވެރިޔާގެ މޮޅުކަމަކުން ނޫން. ސިހުރުވެރިޔާ ސިހުރު ހަދަނީ. އެކަމަކު އޭގެ މި އަސަރުތައް، އޭގެ ގެއްލުން އަނެއް މީހާޔަށް ފޯރާނީ ﷲ ގެ އިޒުނަފުޅާ އެކުގަކަން. އެހެންވީމަ މުޅި ކާއިނާތުގަ މި ފައިދާޔާ އަދި ގެއްލުން މެދުވެރި ކުރައްވާ ފަރާތަކީ. ގެއްލުމެއް އަޅުގަނޑުމެން ދަންނަ އަޅުގަނޑުމެންގެ ނިސްބަތުން ބަލާއިރު މިސާލަކަށް މި ސިހުރުގެ ނުބައިކަން މީހަކަށް ލައްވާލުމަކީ މީހާގެ ނިސްބަތުން ބަލާއިރު ގޯސް ކަމެއް. އެހެންވީމަ އެކަހަލަ ކަންތައްތައް އަދި މަންފާއެއް ވިޔަސް، އެ ކޮންމެ ކަމެއްވެސް ﷲ ތަބާރަކަ ވަތަޢާލާގެ ކުޅަދުންވަންތަކަމުން ބޭރު ނުހިނގާކަން. އެހެންވީމަ، މި ސުވާލުގެ ޖަވާބުގަ އަޅުގަނޑު ދަންނަވާނީ، ޠަބީޢީ ބިރަކުން މިސާލަކަށް ސިހުރުވެރިޔަކު ސިހުރު ހަދައިގެން އޭގެ އަސަރު ކޮށްފާނެތީވެ، އެ ބިރު އެއީ ޠަބީޢީ ބިރެއް ކަމަށް ވުން ވަރަށް ބޮޑަށް ކައިރި. އިނގޭތޯ؟ ދެން އެހެންނަމަވެސް އެއާ އެކުގަ އެއީ ސިހުރުވެރިޔާއަށް އޭނަ ބޭނުންހާ ކަމެއް ނުކުރެވޭނެ ކަމެއް ވެސް އަޅުގަނޑުމެން ޤަބޫލު ކުރަންޖެހޭ. އެހެން ﷲ ގެ އިޒުނަފުޅާ އެކުގަ ނޫނިއްޔާ އެއްގޮތަކަށް ވެސް އެއްވެސް ކަހަލަ ކަމެއް އެއްވެސް އިންސާނަކަށް އަނެކަކަށެއް ނުކުރެވޭނެކަން ޤަބޫލު ކުރަންޖެހޭ. ޝޭޚް، މި ހަމަ އިތުރު ބޭފުޅެއްގެ ސުވާލެއް މީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހާގެ ތައުބާ ޤަބޫލު ނުކުރައްވާނެ އެއްވެސް ޙާލަތެއް އޮވޭތޯއޭ؟ މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ، މި އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާއަކީ ހުރިހާ ފާފަތަކެއް ފުއްސަވާދެއްވާ އިލާހު. އޭނަ ދުނިޔެމަތީގަ ހުރެ ފާފަތަކަށް އޭނަ ތައުބާ ވެއްޖެ ކަމުގަ ވާނަމަ. އިނގޭތޯ؟ މި ދުނިޔެމަތީގަ މި ޝިރުކުގެ ފާފައަކީ ވެސް މި އޭނަ މި މަރުވުމުގެ ކުރިން ނޭވާ ހޮޅިއަށް އެޅުމުގެ ކުރިން، މަރު ނޭވާ ހޮޅިއަށް އެޅުމުގެ ކުރިން، ފުރާނަ ނޭވާ ހޮޅިއަށް އެޅުމުގެ ކުރިން، ނުވަތަ އިރު ހުޅަނގު ފަރާތުން އެރުމުގެ ކުރިން އޭނަ ތައުބާ ވެއްޖެ ކަމުގަ ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހުރިހާ ކަމެއްގެ ތައުބާ ޤަބޫލު ކުރައްވާ. އެހެންނަމަވެސް، މި އޭނަ މަރުވުމުގެ ކުރިން އޭނަ ތައުބާ ނުވެވުނު، ނުވަތަ ތައުބާ ނުވެ ހުރި. އެހެން ވެއްޖެ ކަމުގަ ވާ ނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަޝީއަތަށް އޭނަ މި ހުށަހެޅެނީ ބޮޑެތި ފާފަތަކުގަ. އިނގޭތޯ؟ ދީނުގަ ޙައްދު ކަނޑައެޅިފައިވާ އަދި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މި ފަރާތުން އަދި ކީރިތި ޤުރުއާނުގަ އެކަމަކީ އެއީ ބޮޑު ފާފަތަކެއް ގޮތުގަ ބަޔާން ކުރެވިފައިވާ ފާފަތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަޝީއަތު. އޭގެ މާނައަކީ އެ އިލާހު އިރާދަ ކުރެއްވި އަޅަކަށް އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އެ ފާފަތައް ފުއްސަވާދެއްވޭ. އެހެންނަމަވެސް އޭގެ ތެރެއިން ނުފުއްސަވާ ފާފަތަކެއް އެބަހުރި، ފާފައެއް އެބައޮތް. އެ ފާފަޔަކީ އެއީ ޝިރުކު. إن الله لا يغفر أن يشرك به ويغفر ما دون ذلك لمن يشاء. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޝިރުކުގެ ފާފައެއް އެއްވެސް މީހަކަށް އޭނަ ޝިރުކު އެ ތައުބާ ނުވެ ހުރެ، އޭނަ މި ދުނިޔެއާ ވަކިވެގެން ދިޔައީ، އެހެން ވެއްޖެއްޔާ ދެން އޭނައަކަށް ނޯންނާނެ ފުރުސަތެއް. އެހެންވީމަ މި ބުނެވެނީ ފާފައެއް ކުރެވިއްޖެ ކަމުގަ ވާނަމަ، މި ލަސް ކުރާނެ ކަމެއް ނެތޭ. އިނގޭތޯ؟ އެ ބުއްދިވެރި ކަމެއް ނޫނޭ ހަގީގަތުގަ. މި ތިމަންނަށް އަދި ވަގުތު އެބައޮތޭ، ތިމަންނަ އަދި ހަމަ ވަގުތުކޮޅެއް ނަގާލިޔަސް އެންމެ ރަނގަޅުވާނެ ތައުބާ ނުވެ. އެހެނެއް ނޫން، ހަމަ ވަގުތުން ވަގުތަށް ތައުބާ ވާންޖެހޭނެ. މީގެ އަސްލު މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަ މިވާ ބަސްފުޅަށް ބައެއް މީހުން އޭގެ މި އެބަ، މި އޭގެ ދަލާލަތު ކުރޭ އިންސާނުން ކުށް ކުރެވޭނެ ނޫންހޭ، ބޮޑެތި ފާފަތައް ވެސް ކުރެވޭނެ ނޫންހޭ، މި كل ابن آدم خطاء، ކޮންމެ އާދަމުގެ ދަރިޔަކީ ކުށް ކުރެވޭނެ މީހެކޭ. އެހެންނަމަވެސް އޭގެ ފަހަތު ބައެއް މީހުން ހަނދާން ނެތޭ، وخير الخطائين التوابون. އެންމެ ހެޔޮ ބަޔަކީ، ކުށްފާފަ ކުރެވޭ މީހުންގެ ތެރެއިން އެންމެ ހެޔޮ ބަޔަކީ ތައުބާވާ މީހުންނޭ. އެހެންވީމަ ސުވާލުގެ ޖަވާބުގެ ހަގީގަތުގަ ބުނެލެވެން އޮތީ ހަމަ ފާފަ ހުރިހާ ވައްތަރެއްގެ ފާފަތަކެއް ވެސް. އިނގޭތޯ؟ މައިންބަފައިންނަށް ނުކިޔަމަންތެރިވުން ކަމުގަ ވިޔަސް މި ހުރިހާ ފާފަތަކެއް. އިނގޭތޯ؟ މި ފާޙިޝް ކަންތައްތަކާ މި ހުރިހާ ކަންތައްތަކުން ވެސް މީހާ ތައުބާ ވެވިދާނެ ދުނިޔެމަތީގަ އޭނަ ހުންނަ. އެހެންނަމަވެސް ދުނިޔެއިން ވަކިވުމަށް ފަހުގަ، މި ދުނިޔެއާ އަލްވަދާޢު ކިޔުމަށް ފަހުގަ ދެން ނޯންނާނެ އިތުރު ފުރުސަތެއް. އެހެންވީމަ އޭގެ މީހަކަށް ގެރެންޓީ އޮތް ކަމެއް ނޫނޭ، މިހެން ދެންނެވި ކަމުގަ ވީނަމަވެސް، އަދި އެބައޮތޭ ތިމަންނަ ދުވަސްތަކެއް. ހަމަ ވަގުތުން ވަގުތަށް އެކަން ކުރާށޭ. މިހާރު މި ވާހަކަ މިސާލަކަށް އަޑުއިވޭ ބޭފުޅަކު އޭނަ މި ނުބައި ފާޙިޝް ޢަމަލެއް ކުރެވިފަ ހުރީ. އެހެން ވެއްޖެއްޔާ އޭނަގެ މައްޗަށް އެ ޙުއްޖަތް ޤާއިމްވި ހިސާބަށް ހަނދާން އެ ވަނީ. ދެއްތޯ؟ އަޅުގަނޑުމެން ދައްކާ ވާހަކަތަކަކީ، އަޅުގަނޑުމެންނަށް އިވޭ އަޑުތަކަކީ އެއީ އަޅުގަނޑުމެންގެ މައްޗަށްވާ ޙުއްޖަތެއް ނުވަތަ އަޅުގަނޑުމެންނަށް ޓަކާވާ ޙުއްޖަތެއް. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑުމެން މިކަހަލަ ވާހަކަތަކާ އަދި މި ހުރިހާ ކަންކަމަކީ ވެސް އެ ކަންކަން ބަލައިގަންނަން ޖެހޭނީ އަޅުގަނޑުމެންގެ ސަބަބުން ހެޔޮ އަސަރު ކުރާ ކަންތައްތަކެއްގެ ގޮތުގަ. ޝޭޚް، ހަމަ އިތުރު ސުވާލެއް، މި ސަޖިދާގަ އޮންނައިރު ފަރުޟު ނަމާދުގަ ދުޢާ ކުރެވޭތޯއޭ؟ ފަރުޟު ނަމާދުގަ މި ސަޖިދާގަ ދުޢާ ކުރެވޭނެ. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި ދުޢާ ކުރުމަށް ބާރުވެސް އަޅުއްވާފަ ވަނީ. اجتهدوا في الدعاء، ދުޢާ ކުރުމުގަ ސަޖިދާގަ ބޮޑަށް މަސައްކަތް ކުރާށޭ. އެއީ ސަޖިދަޔަކީ، ނަމާދުގަ އެ ކުރާ ސަޖިދަޔަކީ ﷲ އަށް އަޅާޔާ އެންމެ ބޮޑަށް ކުއްތަންވާ ވަގުތު އެއީ. އެހެންވީމަ އަޅާ ﷲ އަށް އެންމެ ބޮޑަށް ކުއްތަންވަނީ ނަމާދުގެ ސަޖިދާގެ އޮންނަ ވަގުތުގަ. އެހެންވީމަ، އެ ސަޖިދާގެ މުހިއްމުކަމަށްޓަކާ މި ސަޖިދާގަ ކިޔުމަށް ވާރިދުވެގެން އައިސްފަވާ ދުޢާތަކުގެ އިތުރަށް އެމީހާގެ ދެދުނިޔޭގެ ބާއްޖަވެރިކަމަށް ބޭނުންވާ ދުޢާތައް ކުރެވިދާނެ. މި ދެން ހަމަ އެގޮތަށް އަޅުގަނޑު އިތުރުކޮށްލާނަން ނަމާދުގެ ތެރޭގަ އިތުރު ދުޢާތައް ކުރެވޭ އަދި އެހެން ތަނެއް އެބަ އާދެ. އެއީ އައްތަޙިއްޔާތު ކިޔާ ނިމިގެން ސަލާން ދިނުމުގެ ކުރިން. އެހެންވީމަ ސަލާން ދިނުމުގެ ކުރިން އެމީހަކު ބޭނުން އިތުރު ދުޢާއެއް ކުރެވިދާނެ. އެހެންވީމަ އެކަމަކު މީގަ އިތުރު ސުވާލު އަދި އުފެދޭ ގޮތްވޭ. ބައެއް ބޭފުޅުން ސުވާލު ކުރޭ، ތިމަންނަމެންނަށް މި ދިވެހި ބަހުން ވެސް ދުޢާ ކުރެވިދާނެހޭ. ދެއްތޯ؟ ދެން މި ފުރަތަމަ ކަމަކަށް ދަންނަންވީ ފަރުޟު ނަމާދަކީ ވަރަށް ޚާއްޞަ ނަމާދެއް. ނަމާދުގެ އަދި ފަރުޟު ވިޔަސް ސުންނަތް ވިޔަސް، އަޞްޙާބޭކަލުންގެ ފަރާތުން، އަޞްޙާބޭކަލުންގެ ތެރޭގަ ތިއްބެވި ޢަރަބި ނޫން ބޭފުޅުން ވެސް. އިނގޭތޯ؟ އެހެންވީމާ، އެއިން އެއްވެސް ބޭފުޅެއްގެ ފަރާތަކުން އެއްވެސް އެހެން ބަހަކުން އެއްވެސް ދުޢާއެއް ކުރެއްވި ކަމަކަށެއް ވާރިދުވެގެން އައިސްފައެއް ނެތް. ދެން އެހެންވީމަޔާ އެއްކޮށް ޢިލްމުވެރިންގެ ތެރޭގަ ޢަރަބި ބަސް ނޫން އެހެން ބަހަކުން ނަމާދުގަ ދުޢާ ކުރެވިދާނެތޯ ކޮންމެސް ވަރެއްގެ ޚިޔާލު ތަފާތުވުމެއް ހުރޭ. އެހެންވީމާ، ބައެއް ބޭފުޅުން ދެކެވަޑައިގަންނަވާ ގޮތުގަ ނަމާދުގަ ރައްކާތެރި ގޮތަކީ ޢަރަބި ބަހުން ދުޢާ ކުރުން. މި އެހެން ނަމަވެސް، އެހެން ބައެއް ބޭފުޅުންގެ ވިސްނުންފުޅުގަ އެއީ ދުޢާ، ދުޢާއަކީ ﷲ އަށް ދެންނެވުން. ނަމާދުގެ ތެރޭގަ ވެސް ވަރަށް މުހިއްމު ދެންނެވުންތައް އެބަ ދަންނަވަމު. އެހެންވީމާ، މި ތިމާ އެމީހަކު އެ ދަންނަ ބަހަކުން ދުޢާ ކުރުމަކީ ވެސް އެއީ ވެސް މައްސަލައެއް ނޫން ކަމަށް އެ ބޭފުޅުން ދެކެވަޑައިގަންނަވާ. ދެން، ވައްލާހު އަޢުލަމް ބޮޑަށް ރައްކާތެރި ގޮތަކީ، ވަކިން ޢަމްދުން ފަރުޟު ނަމާދުގަ ކަމަށް ވަނީ ނަމަ، މި ޢަރަބި ބަހުން ދުޢާ ކުރުމަށް ރައްކާތެރިވުން. ދެން އެމީހާޔަށް އެ ބޭނުންވާ ކަމެއްގަ ކުޑަކުޑަކޮށް ދަސްކޮށްލައިގެން ނަމަވެސް، ދެން ބާކީ ބައި ﷲ ދެނެވޮޑިގެން ވާނެ. ދެއްތޯ؟ މިސާލަކަށް އެމީހާ ބޭނުންވަނީ އެމީހާގެ މި މަންމަޔަށް ރަޙްމަތް ލެއްވުމަށް އެދި ދުޢާ ކުރަން. އެހެން ވެއްޖިއްޔާ މިސާލަކަށް، اللهم اغفر لأمي. އެހެންނޫންތޯ؟ އެހެންވީމާ އަޅުގަނޑުމެން ޢުމްރާޔަށް ދާއިރު ޙައްޖު ކުރާއިރުގަ ނިޔަތް ގަންނައިރުގަ ކިޔާލާ އިންނަ ތަންކޮޅު ވެސް ހަމަ ކިޔާލަނީތަ ދަސްކޮށްގެން. ދެއްތޯ؟ އެހެންވީމާ ކުދިކުދި ތަންކޮޅުކޮޅު ދަސްކޮށްލައިގެން އެގޮތަށް ކުރިއަށް ދެވޭތޯ ބެލުން އެއީ ބޮޑަށް ރައްކާތެރި ގޮތް ކަމަށް ފެނޭ. ޝޭޚް ހަމަ އިތުރު ސުވާލެއް މީ، ﷲ އިރާދަ ކުރައްވައިފި ނަމަ އެ މީހެއްގެ ފާފަ ފުއްސަވާނެ ނަމައޭ އެ ބުނެވެނީ ކީއްވެގެންތޯއޭ؟ ފުއްސަވާ ދެއްވާނޭ ނުބުނަނީ ކީއްވެތޯއޭ؟ އާދެ، މީ ތީ ވަރަށް މުހިއްމު ސުވާލެއް އިނގޭތޯ؟ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ނަހީ ކުރައްވާފައިވޭ ތިފަދަ ޢިބާރާތަކުން ސުވާލު ކުރުން. اللهم اغفر لي إن شئت. އިނގޭތޯ؟ މިހެން ދުޢާ ނުކުރާށޭ. އޭ ﷲ އޭ، އިބައިލާހު އެދިވޮޑިގެންފި ކަމުގަ ވާނަމަ، އިރާދަ ކުރައްވާފި ނަމަ، މި އަޅާގެ ފާފަ ފުއްސަވާ ދެއްވާނދޭ. މިގޮތަށް ދުޢާ ކުރުމަކީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ނަހީ ކުރައްވާފައިވާ ކަމެއް. މީގެ ހަގީގީ ޙިކުމަތަށް ބަލާފި ކަމުގަ ވާނަމަ ނުވަތަ އޭގެ ފޮރުވިފައިވާ މާނަޔަށް ބަލާފި ކަމުގަ ވާނަމަ، އަސްލު މި އެއްވެސް އިންސާނަކީ ﷲ ގެ ފާފަ ފުއްސެވުމުން މުއްސަދިވެގެންވާ ނުވަތަ އެކަމަށް ބޭނުންވާނެ މީހެއް ނޫން. އެހެންވީމަ އޭނަ އެހެން ބުނާ ހިނދުގަ، އޭ ﷲ އޭ، އިބައިލާހު އެދިވޮޑިގެންފި ކަމުގަ ވާނަމަ، ނުވަތަ އިބައިލާހު އިރާދަ ކުރައްވާފި ނަމަ، މި އަޅާގެ ފާފަ ފުއްސަވާ ދެއްވާނދޭ. މިގޮތަށް މި ކުރާ މި ދުޢާއަކީ، ނުވަތަ މިގޮތަށް އެ ދުޢާ ކުރުން އެކަލޭގެފާނު ވަނީ މި ނަހީ ކުރައްވާ ސަބަބަކީ، އެއީ މި މީހާޔަށް މި އަނެއް އޭނަގެ އަމިއްލަ ނަފްސަށް، އޭނަގެ އަމިއްލަ ނަފްސަށް އެހާ މުހިއްމު ކަމެއް ނޫނޭ، އެގޮތަށް މި ޢިބާރާތުން ދޭހަވާ ކަހަލަ. އެހެންނަމަވެސް، އެއްވެސް ނަފްސަކަށް ހަގީގަތުގަ ﷲ ގެ ފާފަ ފުއްސެވުމުން، އެ އިލާހުގެ މި މަޣްފިރަތު ބޭނުން ނުވެ ނުދާނެ. ހަމަ ކޮންމެ ނަފްސަކީ ވެސް ﷲ ގެ ފާފަ ފުއްސެވުން، އެ އިލާހު ނޫން އެހެން ކޮން ފަރާތަކަށް، ومن يغفر الذنوب إلا الله، ﷲ އެ ކުރައްވާފަނީ. ކޮން ފަރާތެއް ﷲ ފިޔަވާ ފާފަ ފުއްސަވާ ދެއްވަނީ؟ އެހެންވީމަ، ﷲ ގެ ޙަޟްރަތުން ފާފަ ފުއްސެވުން ބޭނުން ނުވާނެ ހަމަ އެންމެ ނަފްސެއް ވެސް ނޯންނާނެ. އެހެންވީމަ، މި ﷲ އިރާދަ ކުރައްވާފި ނަމަ، ތިމަންނަޔަށް ފާފަ ފުއްސަވާ ދޭވެ، ނުވަތަ ތިބާޔަށް ފާފަ ފުއްސަވާ ދެއްވާނދޭ. އެހެން ބުނުމުގެ ބަދަލުގަ ތިބާޔަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފާފަ ފުއްސަވާ ދޭވެ. غفر الله لك، ތިބާޔަށް ﷲ ފާފަ ފުއްސަވާ ދޭވެ. އެގޮތަށް ދުޢާ ކުރުން މީގެ އެންމެ ރަނގަޅީ. އިނގޭތޯ؟ ދެން ފަހަރެއްގަ މީހަކު އެގޮތަށް ބޭނުންކޮށްފާނެ އޭނަގެ ބޭނުމަކީ ހަމަ ތިބާޔަށް ﷲ ފާފަ ފުއްސަވާ ދޭވެ. އެގޮތަށް ކިޔުން ކަމުގަ ވެދާނެ އޭނަގެ ބޭނުމަކީ. އިނގޭތޯ؟ އެހެންނަމަވެސް، މިދެންނެވިހެން ސަމާލުކަން ދޭންޖެހޭ ކަމެއް، މި ސުވާލު ކުރެއްވި ބޭފުޅާގެ މަފްހޫމަކަށް ވެދާނެ ފަހަރެއްގަ ހަމަ އިބަ އަޅާޔަށް ނުވަތަ ތިބާޔަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފާފަ ފުއްސަވާ ދެއްވާނދޭ، އެހެން ދުޢާ ކުރުންކަން. އެހެންނަމަވެސް މިކަމުގަ އަޅުގަނޑުމެންނަށް އެނގެންޖެހޭ ކަމަކީ، ހަގީގަތުގަ ﷲ ގެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މިގޮތަށް މަނާ ކުރައްވާފަ ވަނީ މިހެންވޭ. އެއީ، އޭގެ ދޭހަވާ ކަހަލަ ތިމަންނަ ކޮންމެހެން އެހާ ބޮޑަކަށް ބޭނުމެއް ނުވޭ ﷲ ގެ ފާފަ ފުއްސެވުން. އެ އިލާހު އެދިވޮޑިގެންފި ކަމުގަ ވާނަމަ ފާފަ ފުއްސަވާ ދެއްވާށޭ. އެދިވޮޑި ނުގެންފި ކަމުގަ ވާނަމަ ފާފަ ފުއްސަވާ ނުދެއްވިޔަސް މައްސަލައެއް ނެތޭ. އެކަމަކު އެހެން އަސްލު އަޅުގަނޑުމެންގެ މީހަކަށް އެގޮތަށް އަޅުގަނޑުމެންނަށް ބުނެވޭނެތޯ ނުވަތަ އަޅުގަނޑުމެން އެގޮތަށް ހިތަށްވެސް އެރުވޭނެތޯ؟ އެހެންވީމަ، އެކަމަށްޓަކާ ހަގީގަތުގަ ވަރަށް ސަމާލުކަން ދޭންޖެހޭ ކަމެއް ކަމަށް. އަޅުގަނޑުމެން މި އަޅުގަނޑުމެން މިހެން ޕްރޮގްރާމްތަކުގަ މި ވާހަކަ ދައްކާ އިރުގަ ވެސް ހަމަ މި އަޅުގަނޑުމެން ޝޭހުންގެ ފަރާތުން ވެސް އަންނަ އެގޮތަށް ވިދާޅުވެއާތީ ކަންނޭ މިސާލަކަށް ބައެއްކާ ސުވާލުތަކާ ވިދިގެން މާތް ﷲ އިރާދަ ކުރައްވައިފި ނަމަ، ފާފަ ފުއްސަވާ ދެއްވާނެޔޭ. އެހެން އެ ބުނެވޭ އިބާރާތާ ވިދިގެން ކަންނޭނގެ ބޮޑަށް މި ސުވާލު އުފެދެނީ ޝޭހު. މި ހަމަ. އެއްޗެއް އިތުރުކޮށްލަވާނެތަ؟ ދެންމެކޮ މި ޝޭޚް ނިމާލޭ ވިދާޅުވީ، ހަގީގަތުގަ ދުޢާ ކުރުމުގަ އެކަން ގެންގުޅެންވީ ގޮތް. އަޅުގަނޑުމެން ﷲ ޙަޟްރަތުގަ ދަންނަވާ ދެންނެވުމުގަ ހަމަ މި އަޅުގަނޑުމެން އެކަމަށް ބޭނުންވެފަ މި ތިބެނީ. އިނގޭތޯ؟ އަނެއްކާ، އެހެން މުސްލިމު އަޚަކަށް އެދި ދުޢާ ކުރާއިރު ހަމަ ބޭނުންވެފަ. އެހެމަ، ކަމަކަށް އަޅުވާގެން، މި ދުޢާ އެގޮތަށް އިރާދަޔާ އަޅުވާގެން ދުޢާ ނުކުރަން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އިރުޝާދު ދެއްވާފަ. އެހެމަ މި އެހެން ބުނާ ބުނުމާ، މިހާރު މިސާލަކަށް މި ﷲ އިރާދަ ކުރެއްވިޔާ މި ފުއްސަވާނެ. އެ އުއްމީދު ކުރާ ކުރުމެއް ކަންނޭނގެ އަޅުގަނޑަށް ހީވަނީ. އެ ދޭތި ތަފާތު އެ އުޅޭ. މިސާލަކަށް މި އެމީހާ، މީހަކު އައިސް މި ބުނަނީ، ތިމަންނާ މިހާ ފާފަ ވަރަށް ބައިވަރު ކުށް ކުރެވިއްޖެ. މި ތިމަންނާ މިހާރު ތައުބާވަމޭ އެބަ. ބުނީމަ މިސާލަކަށް އަޑުއަހާ މީހާ ބުނަނީ އިރާދަ ކުރެއްވިޔާ ފުއްސަވާނެ. އެހެން، އެހެން ބުނާ ބުނުމަކީ އެއީ ދުޢާ ކުރާ އިރުގަ ކަމެއް، ﷲގެ އިރާދަޔާ އަޅުވާގެން ކުރުމެއް ނޫން. ދޮއްތޯ؟ އެއީ އެމީހާޔަށް އެދޭ އެދުން. މިސާލަކަށް އޭނާ މުޚާޠަބު ކުރާ މީހާ އޭނާ އެ ބުނަނީ، އޭނާގެ ހެޔޮ ނިޔަތް ﷲއާ މެދުގަ އޮތީ ހެޔޮކޮށްނޭ، މި ތިގޮތަށް މަސައްކަތް ކުރަންޏާ، އިރާދަ ކުރެއްވިޔާ ތި ހުރިހާ ފާފައެއް ފޮހެވިގެން ދާނެ، އެކަލާނގެ ތިކަން ގަބޫލު ކުރައްވާނެ. އެހެން ބުނާ ބުނުމާ ދުޢާއެއް މި ކުރާ އިރުގަ ތިމާ އަމިއްލަ ދުޢާ ކުރާ އިރުގަ މި ތިމަންނާ އިބަ ﷲ އިރާދަ ކުރައްވާފިއްޔާ ތިމަންނަގެ ފާފަ ފުއްސަވާ ދެއްވާނދޭވެ. އެހެން ބުނުމާ އަދި އިބަ ﷲ އިރާދަ ކުރައްވާފިއްޔާ މި އެނި މީހެއްގެ ފާފަ ފުއްސަވާ ދެއްވާނދޭވެ. އެހެން ބުނުމާ މީގެ އެބަހުރި ތަފާތު. އެހެންމަ އެ ތަފާތު އަސްލުގަ ޝޭޚް ފާހަގަ ކުރެއްވީ މި ދުޢާ ކުރުމުގަ އެގޮތަށް އެކަން ނުކުރުން. އެކަމަކު މިސާލަކަށް ﷲއާ މެދުގަ ހެޔޮކޮށް ހީކުރުމުގެ ގޮތުން ބުނާ ބުނުމެއް ކަމަށް ވަނީ ނަމަ، އެއީ އޭގެ ޒާތުގަ މައްސަލައެއް އޮތްކަމަކަށެއް ނުވާނެ. އެއީ އަޅުގަނޑުމެން އަބަދުވެސް ހީކުރަން ވާނީ ﷲއާ މެދުގަ ހެޔޮކޮށް. އެހެންމަ މީހަކު ރަނގަޅަށް އުޅެނީ، މީހަކު ދުޢާ ކުރަނީ، އެހެން ވެއްޖެ ކުރިން ގޯސްކޮށް އުޅުން މީހެއް، އެހެން ވެއްޖެ އަޅުގަނޑުމެން މި އުއްމީދު ކުރަނީ އެމީހާގެ ފާފަ ފޮހެވެން. އެއީ މުސްތަގުބަލަށް ވާނެ ކަމެއްގެ ގޮތުގަ ބަލާތީވެ ﷲގެ އިރާދަޔާ އެކަން އެ ގުޅުވަނީ. އެއްގޮތަކަށް ދުޢާއެއް ކުރާ އިރުގަ އެކަން އެ ދުޢާއެއް ހުއްޓިފަ ވަނީ އެކަލާނގެ އިރާދަޔާ ގުޅުވާގެން އެގޮތަކަށެއް ނޫން. އެހެންމަ އެ ދޭތީގެ ދެ އިބާރާތުގަ ނުވަތަ ދެ ހާލަތުގަ ތަފާތެއް އެބަ ހުރޭ. ޝޭޚް، ހަމަ މި ދެން އޮތް ސުވާލު މިއޮތީ އަޅުގަނޑުމެން ހަމަ ފެށުން އިރުގަ މި ދެކެވުނު ރުޖޫޢަ ކުރުމާ ގުޅޭ ގޮތުން ހަމަ މި އެ ދާއިރާގެ ތެރެއިން ސުވާލެއް މިއޮތީ. ދެން ތަންކޮޅެއް ދިގުކޮށް މިއޮތީ އަޅުގަނޑު ހަމަ ސުވާލު އެއްގޮތަށް ދަންނަވާލާނެ އިނގޭތޯ. މި ކުރިން ވިދާޅުވީމެއް ނޫންތޯ އިއްދާގެ ދުވަސްތަކުގަ ފިރިމީހާ އަނގަބަހުން ރުޖޫޢަ ކޮށްފީމޭ ބުނުމުން އެ ކައިވެނި ރުޖޫޢަ ވާނެ ކަމަށް. ކައިވެނި ކުރީންސުރެ އެއްވެސް ގޮތަކަށް ފިރިމީހާގެ އަޅާލުމާ ހިމާޔަތް ނުލިބޭތީ އަނބިމީހާ ވަރިއަށް އެދިގެން ވަރިކޮށްފުމަށް ފަހުގަ އަނބިމީހާ އަލުން ކައިވެނި ރުޖޫޢަ ކޮށްގެން އެއްގޮތަކަށް ވެސް އުޅެން ބޭނުން ނުވާ ހިނދުގަ ފިރިމީހާ ރުޖޫޢަ ކޮށްފީމޭ ބުނުމުން ވެސް އެ ކައިވެނި ރުޖޫޢަ ވާނެތޯއޭ؟ އާދެ، ތީ ވަރަށް މި އަނެއްހެން ޝައުގުވެރި ސުވާލެއް. އަސްލު ހަގީގަތުގަ މި އަނެއް ފިރިމީހާ އިއްދާގެ ތެރޭގަ އޭނާ މި އޮންނަނީ ރުޖޫޢަ ކުރުމުގެ އިޚްތިޔާރު ޝަރީޢަތުގަ ދީފަ. އިނގޭތޯ؟ ދިނީމާ މި އަނބިމީހާ އޭނާ ބުނާ ބުނުމަކަށް އެބަ ކައިވެނީގެ ހާލަތަށް އަނެއްކާ އެބަ ބަދަލުވޭ. އެހެންނޫންތޯ؟ ބަދަލުވީމާ އަނބިމީހާ ސުވާލު މި އުފައްދަނީ ކިހިނެއްހޭ؟ އެހެން ތިމަންނަ ބޭނުމެއް ނޫނޭ އޭނާ އެއްކޮށް އަލުން އަނބެއްގެ މަގާމަށް ދާކަށް. އޭނާ ތިމަންނަ އަޅައެއް ނުލޭ، ތިމަންނަ މިހެން ހަދޭ، އެހެން ހަދޭ. އެހެންވީމަ މީ އަސްލުގަ އަޅުގަނޑު ދަންނަވާލާނީ މި މުޅި މި ކޮންސެޕްޓު އަސްލުގަ އަންޑަސްޓޭންޑް ވާން އެބަޖެހޭ. މުޅި މި ވާގޮތް އެބަ އެނގެން ޖެހޭ. އިނގޭތޯ؟ ހަމައެކަނި ކުޑަކުޑަ ޕޮއިންޓަކުން، ކުޑަކުޑަ ތަންކޮޅަކަށް ވިސްނާފިޔާ މުޅި އެތި ނުވެސް ވިސްނޭނެ. ފުރަތަމަ ކަމަކީ، އަނެއް ކައިވެންޏެއް ފުރަތަމަ އަންހެން ކުއްޖާ އެ ފިރިހެން މީހާޔާ، އަންހެން މީހާ ފިރިހެން މީހާ ކައިވެނި ކުރަން ޝަރީޢަތުގަ ހުއްދަ މި ދެނީ އަންހެން މީހާގެ ރުހުމާ އެކުގަ. އެނގޭތޯ؟ އެހެމަ އަންހެން މީހާގެ ރުހުން ނެތި ކައިވެންޏެއް ނުވެ ކުރެވޭނެ. އެހެމަ އެ ފުރަތަމަ އަސާސް. އެހެމަ އެ ރުހުމުގެ މައްޗަށް ކައިވެނި ވުޖޫދަށް މިއައީ. އަސްލު ހަގީގަތުގަ އެ ރުހުން ދިން އިރުގަ، އެ ރުހުން އެދެނީ ތިމަންނާގެ ފިރިއެއްގެ މަގާމަށް މީނާ އެންމެ ރަނގަޅޭ. އެހެން އެ ބުނީ. އެމަ ފިރިޔަކަށް ވީމަ ޝަރީޢަތުގެ އެބަ ދޭ ބޭނުންވާ އަދަދަކަށެއް ނޫން. އެކަމަކު ދެފަހަރު، ހަމައެކަނި ދެފަހަރު ވަރިކޮށްފަ ރުޖޫޢަ ކުރުމުގެ އިޚްތިޔާރު އެބަދޭ. އެހެންވީމަ އަސްލުގަ އަނބަކު އެންމެ ފުރަތަމަ ކައިވެންޏަށް ރުހޭ ހިސާބުން ފިރިމީހާޔަށް އެ އިޚްތިޔާރުވެސް ދޭ ގޮތަށް އެ ރުހެނީ. ދެން އެ އިޚްތިޔާރު ދީފަ އަލުން ބަލުން ހޯ ތިމަންނަ ދޭކަށް ބޭނުމެއް ނޫން. އެހެންނެއް ބުނެގެން ކަމަކު ނުދާނެ. އިނގޭތަ؟ އެއީ އެއްކަންތައް. އެހެމަ ދެން އަސްލުގަ ސުވާލު ބައެއްފަހަރަށް އަންހެން ބޭފުޅުންގެ ފަރާތްޕުޅުން ވެސް އަތުވެދާނެ. ތިމަންނަގެ ސޭއެއް ނެތި، ތިމަންނަގެ ބަހެއް ނެތި، އޭނާ ހަމަ ބުނާ ބުނުމަކަށް ތިމަންނަ ރުޖޫޢަ މިއޮއް ކުރީ، އެހެންވެ ތިމަންނަގެ ހައްގު ގެއްލިދާނެ. އެ ވިސްނުން އަސްލުގަ ޖެހޭ އެބަ ދުރުކޮށްލަން. ﷲގެ ޝަރީޢަތުގަ އެއްވެސް ފަރާތެއްގެ އެއްވެސް މީހަކަށް ނިކަމެތި ދެރަގޮތެއް ނެތް ކަނޑައަޅުއްވާފަ. އެހެމަ ފިރިހެން މީހާޔަށް އެ ދެ ފުރުސަތު ދީފަ އިންނަނީ. ފުރަތަމަ ކަމަކަށް އަޅުގަނޑު ދަންނަވައިފިން އެ ހާލަތު، އެ ފުރުސަތު އުފެދިގެން އަންނަނީ ވެސް އަނބިމީހާގެ ރުހުމުގެ މައްޗަށް. އެއީ އެއްކަންތައް. ދެން އޭގެ ފަހުގަ އެ އަންނަ ހާލަތުގަ ވަރިކޮށްފަ އޭނާ އަނބެއްގެ މަގާމަށް ރުޖޫޢަ ކުރި ކަމުގަ ވިޔަސް، މަޖުބޫރެއް ނުވެ އަނބިމީހާއަށް އޭނާގެ ހައްގުތައް އެއްކޮށް ގެއްލިގެންވާ ހާލުގަ ފިރިމީހާ އެއްކޮށް ދިރިއުޅޭކަށެއް. އޭނަޔަށް އެބައޮތް ޝަރީޢަތުގަ ވަރި ވުމަށް މި ކާވެނީގެ ރަން ނުވަތަ މި ބަދަލުގަ އެއްޗެއް ދީފަ ވަރިވާން އެދުމުގެ ހުއްދަ. އެޔަށް މި ކިޔަނީ ޚުލޫ ކުރުމޭ. އެހެންވީމަ، މިސާލަކަށް އަނބިމީހާޔަށް ހަމަ އަނިޔާވެރި ފިރިޔަކަށް ވަނީ، އޭނާ ޚަރަދެއް ނުކުރެ، ނުބަލަހައްޓަ، އަޅައެއް ނުލާ، ވަރިކޮށްފަ އަނެއްކާ ރުޖޫޢަ މި ކުރީ. އެހެންވެއްޖެޔާ ދެން އަނބިމީހާ ގޮތްހުސްވީހޭ؟ ނޫން، ގޮތްހުސް ނުވޭ. ގޮތްހުސް ނުވަނީ އޭނާއަށް އެބޮތް ތިމަންނާޔަށް ރަނގަޅު ފިރިއެއް ނޫނޭ އޭނާއަކީ. އެހެން އޭނާއެއްކޮށް ތިމަންނާ އުޅުމުގެ ކާވެނީގެ އެއްވެސް މަޤްޞަދެއް ޙާޞިލެއް ނުވޭ. އެހެންވީމާ އޭނައަށް އެބޮތް ކާވެނީގެ ރަން އަނބުރާ ދީފަ ކާވެނި ރޫޅާލުމުގެ އިޚްތިޔާރު. އެހެންމަ ރުޖޫޢަ ކުރެވޭ ގޮތަށް އޮތުމަކީ އެއީ އަންހެން މީހާގެ ހައްގު އެއްގޮތަކަށް ގެއްލިގެން ދާ ކަމެއް ނޫނޭ. އަނެއްކާ ރުޖޫޢަ ކުރުމުގެ ބޭނުން ވަރަކަށް މިކަން ކުރެވޭ ގޮތަކަށް ވެސް ނޫނޭ. އެންމެ ދެފަހަރުއޭ، އެ ދެފަހަރު އެ އިޚްތިޔާރު އުފެދިގެން އަންނަނީ ވެސް އަނބިމީހާގެ ރުހުން އޮވެގެން. އަނބިމީހާ ފުރަތަމަ ފަހަރު ރުހުން ނުދިން ނަމަކާ، ކާވެނީގެ އެ އިޚްތިޔާރު ފިރިމީހާގެ އަތަކަށް ނުވެސް އަރާނެ. އިނގޭތޯ؟ އެހެންމަ މި ކަންތައް މުޅި ނިޒާމު ކަނޑައެޅިފަ މި އޮތްގޮތަށް ބަލާއިރުގަ، މި އާއިލާއެއްގެ ތެރޭ ކަންކަން އިންތިޒާމު ކުރުމުގަ ކޮންމެސް އެކަކު އިސްމީހެއް ގޮތުގަ ހުންނަން ޖެހޭތީ ފިރިމީހާ އެ އިސްމީހާގެ ގޮތުގަ މި ހުންނަނީ. ގައުމެއްވެސް އިސްމީހަކު ހުރެގެން މި ހިނގަނީ. މި އާއިލާއެއްވެސް އިސްމީހެއް ހުރެގެން ހިނގާނީ. އެހެންވީމަ، ކޮންމެސް މީހަކު އިސްވާންޖެހޭ ކޮންމެ ކަމެއްގަ ވެސް ދެމީހަކު ނުވަތަ އެއަށްވުރެ ގިނަ މީހުން އެކުވެގެން ކުރާ ކަމެއްގަ. އެހެންވީމަ، މީތި ވަރަށް ރަނގަޅަށް ވިސްނުނީމަ ހަގީގަތުގަ، އަޅުގަނޑު ހަމަ ކަށަވަރުކޮށް ޔަގީންކޮށް ބުނެދެން ބޭނުން ވަނީ، އަޅުގަނޑުމެން ފިރިހެނުންނަކީ، އަންހެނުންނަކީ ވެސް ﷲގެ އަޅުތަކުން އެކަލާނގެ ކަނޑައެޅުއްވި ޝަރީޢަތުގަ އެއްވެސް މީހަކަށް ނިކަމެތި ގޮތެއް ވާކަށް ދޫކުރައްވާފައެއް ނެތޭ. މި އެހެންވީމަ، އަނބިމީހާޔަށްވެސް އޭނާގެ ހައްގުތައް ހުރިހާ ސްޓޭޖެއްގަވެސް ރައްކާތެރި ކުރެވޭނެ ނިޒާމު ކަނޑައަޅުއްވާފަ. އެހެންވީމަ، ރުޖޫޢަ ކުރާނެ އޭނާ ލިބިފަވާ އިޚްތިޔާރުން. އެކަމަކު، އެ ރުޖޫޢަޔަކީ ޝަރީޢަތުގަ އަނބިމީހާގެ މަސްލަހަތު އެއްކޮށް ގެއްލިގެންދާ ކަހަލަ ރުޖޫޢައެއް ވެއްޖިއްޔާ، ޝަރީޢަތުގަ އަނެއްކާ އަނެއް ދޮރު އޭނަޔަށް ހުޅުވާލަދެނީ، އެހެން ކޮންމެހެން މަޖުބޫރުވެގެން ހުންނާކަށެއް ނުޖެހޭނޭ، ޚުލްޢު ކޮށްގެން ކާވެނި ރޫޅާލުމުގެ އިޚްތިޔާރު ޝަރީޢަތުގަ ހުއްދަ އެބަ ކުރޭ. އަޅުގަނޑު ހިތަށް އަރާ މާހިރު އިނގޭތޯ، ދެން މި ޝޭޚް ފާހަގަކުރެއްވި ފަދައިން އިނގޭތޯ. ދެން މި ބައެއް ފަހަރަށް ހަމަ މި ކަހަލަ މި ސުވާލުތަކާ އަދި މި ކަހަލަ ވިސްނުންތަކަށް ބައެއް މީހުން މި އެބަ ހުރޭ ޖެހިފަ. އަދި އިސްލާމް ދީނުގެ މި ކަންތައްތަކާ ދޭތެރޭގަ ބައެއް ފަހަރަށް ޝައްކު ވެސް އެބަ އުފެދޭ. އެހެންވީމަ، އަޅުގަނޑު ހަމަ ހިތަށް އަރާ ދެން މި ޝޭޚް ވިދާޅުވި ވާހަކަ ހަމަ އެއަށް ހަގީގަތުގަ ވަރަށް ބާރު ލިބޭ. އެއީ މި ހަގީގަތުގަ ކީރިތި ޤުރުއާނުގެ އެ އާޔަތް، الطلاق مرتان فإمساك بمعروف أو تسريح بإحسان. މި އާޔަތް ބާވާލެއްވުނީ ކީއްވެގެންތޯ؟ ވަރިކުރުން އޮންނަނީ ދެ ފަހަރު. އެއީ ޖާހިލީ ޒަމާނުގެ މީހުން ކަންތައް ކުރަމުން ދިޔަ ގޮތުން އިނގޭތޯ؟ އެހެންވީމަ، އިސްލާމް ދީނުގެ ކަންކަމުގަ ލިމިޓޭޝަން ގެނެސްފަ އެ ވަނީ ހަގީގަތުގަ އިންސާނިއްޔަތަށް. އެއީ އިންސާނުން ދުނިޔޭގަ ދިރިއުޅޭނެ ހާ ދުވަހަކަށް ހަމަ އެ ލިމިޓޭޝަނާ އެކީގަ ހަމަ އުޅެވޭނެ ފަދަ ގޮތަކަށް. ﷲ މޮޅަށް ދެނެވޮޑިގެންވޭ ދުނިޔެ އޮންނާނީ ކިހާ ދުވަހަކަށްކަން ވެސް. ދުނިޔޭގެ އިންސާނުން އުޅޭނީ ކިހާ ހިސާބަކަށްކަން ވެސް. ހަމަ ދުނިޔޭގެ ކޮންމެ ޒަމާނަކަށް އަންނާނެ ބަދަލާ މި ހުރިހާ ކަންކަން އެލާހު މޮޅަށް ދެނެވޮޑިގެންވޭ. އިންސާނުންގެ ވިސްނުމަށް އަންނާނެ ބަދަލާ މި ފަދަ ކަންކަމަށް ގޮވާލާ މީހުންނާ އެއްޗެހި އުޅޭނެ ކަމަށް އެ ހުރިހާ ކަންކަމަށް ދެނެވޮޑިގަންނަވާ. މި އާޔަތް ބާވާލެއްވުނު ސަބަބަކީ ހަގީގަތުގަ ޖާހިލީ ޒަމާނުގަ މީހުން އިނގޭތޯ، އެމީހުންގެ އަނބިން ވަރިކޮށްފަ، އިއްދަ ހަމަވާން ކައިރިވީމަ ރުޖޫޢަ ކުރަމުން މި ބުނަނީ ތިމަންނަ ކަބުލޭގެ އެއްކޮށް ދޫކޮށްވެސް ނުލާނަމޭ، އަދި ވަރިއެއްވެސް ނުކުރާނަމޭ. މިހެން ގޮސް އެމީހުން ހިތަށް އެރި ވަރަކަށް ވަރިކޮށްފަ، ހިތަށް އެރި ވަރަކަށް ރުޖޫޢަކޮށްފަ، އަންހެނުންގެ ހައްގުތަކަށް އަރާގަންނަމުން ދިޔައީ. އެމީހުން ހިތުހުރި ގޮތަކަށް އަންހެނުންނަކީ ކުޅޭ ކުޅޭ އެއްޗެއް ގޮތުގަ އެމީހުން ހަދަމުން ދިޔައީ. އެހެންވީމަ ކީރިތި ޤުރުއާނު އަސްލު ހަގީގަތުގަ އަދަދު ކަނޑައަޅުއްވާފަ އޮތުމުން ވެސް މި ވިސްނާ ފިކުރުކުރާ މީހަކަށް އެބަ އެނގޭ ދެއްތޯ މި ކީއްވެގެންކަން މިއޮތީ الطلاق مرتان، ދެ ފަހަރުއޭ. ދެން އޮތީ ރީތި ގޮތުގަ ދިރިއުޅުމެއް ނުވަތަ ރީތި ގޮތުގަ ދޫކޮށްލުމެއް. އިނގޭތޯ؟ ހަމަ ދެންމެ ޝޭޚް ބަޔާން ކުރެއްވި ފަދައިން ހަގީގަތުގަ މި އެކަން ރަނގަޅަށް ވަރަށް ފުރިހަމައިން އެނގިއްޖެ ކަމުގަ ވާނަމަ، ދެން އެނގޭނެ ފިރިހެނަކަށް ވެސް ހައްގު ގެއްލިގެން ނުދާކަން، އަދި އަންހެނަކަށް ވެސް ހަގީގަތުގަ މީގެ ހައްގު ގެއްލިގެން ނުދާކަން. ކޮންމެ މީހަކު ވެސް ހަމަ އެމީހަކު ހަމަ ވިސްނުންތެރިކަމާއެކީގަ ދިރިއުޅުމުގަ ރަނގަޅު ގޮތް އިޚްތިޔާރު ކޮށްފި ކަމުގަ ވާނަމަ، އޭނައަށް ހަމަ އެކަމުގަ މި ރަނގަޅު ވާނެކަން އެބަ އެނގޭ. އާދެ، މި ދީނީ ސުވާލާ ޖަވާބު ޕްރޮގްރާމް. އާދެ، މި ޕްރޮގްރާމްގަ އަޅުގަނޑުމެންގެ މައިގަނޑު މަޤްޞަދަކީ ތިޔަބޭފުޅުންގެ ހިތްޕުޅުގަ އުފެދޭ އެކި އެކި ދީނީ ސުވާލުތަކުގެ ޖަވާބު ގެނެސްދިނުން. އާދެ، އަޅުގަނޑުމެން އުއްމީދު ކުރަނީ ތިޔަބޭފުޅުން ފޮނުވާ ސުވާލުތަކަށް އަޅުގަނޑުމެންނަށް މި ގެނެސްދެވޭ ޖަވާބުތަކަކީ ތިޔަބޭފުޅުން ހަމަ ތި ފޮނުވާ ސުވާލުތަކަށް ތިޔަބޭފުޅުން ބޭނުންފުޅުވާ ފަދަ ޖަވާބުތަކެއް ކަމަށް. މި ދެންނެވި ހަމަ ތިޔަބޭފުޅުން އޮޅުންފިލުވަން ބޭނުންފުޅުވާ ކަންތައްތައް އޮޅުންފިލުވިގެން ދާކަމަށް. އާދެ، އިރާދަކުރެއްވިޔާ ހަމަ ކުރިއަށް ހުރި ބައިތަކުގެ ތެރޭގަވެސް މިއަދުގެ ހަމަ ކުރިއަށް އޮތް ވަގުތުތަކުގެ ތެރޭގަވެސް ތިޔަބޭފުޅުންގެ ފަރާތްޕުޅުން ލިބިފައިވާ ސުވާލުތަކަށް ޖަވާބު ދެވޭތޯ އަޅުގަނޑު މަސައްކަތް ކުރަމުން ގެންދާނަން. އަދި އަޅުގަނޑުމެންނަށް ސުވާލުތައް ލިބިފައިވާ ތަރުތީބުން އަޅުގަނޑުމެން ސުވާލުތަކަށް ޖަވާބު ދެމުން ދާނީ. އަޅުގަނޑުމެންނަށް އެއްވެސް ސުވާލަކަށް ޖަވާބު ނުދެވި މިއަދުގެ ޕްރޮގްރާމްގެ ވަގުތު ހަމަވެއްޖެ ކަމުގަ ވަނީ ނަމަ، އެ ސުވާލެއްގެ ޖަވާބު އިރާދަކުރެއްވިޔާ މާދަމާގެ ޕްރޮގްރާމްގަ އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ ގެނެސްދޭނަން. ޝޭޚް، ހަމަ މި ޝޭޚް އަޅުގަނޑުމެން ހަމަ އިތުރު ސުވާލަކަށް މި ބަލާލާއިރުގަ، ފަތިސް ނަމާދު ކުރުން ރަނގަޅީ ނިދާފަ ތެދުވުމަށްފަހުތޯއޭ؟ ފަތިސް ނަމާދު މި ކޮންމެގޮތެއްވެސް ރޭގަނޑުގެ ދަމު ނަމާދު ކުރައްވާ މީހަކު މި އެމެނެން އެންމެ ރަނގަޅުވާނީ މި ނިދާފަ ތެދުވެ. އިނގޭތޯ؟ ދެން އެއާ ވިދިގެން މި އަންނަނީ ފަތިސް ނަމާދު. ފަތިސް ނަމާދަށް ބަލާފި ކަމުގަ ވާނަމަ، އިނގޭތޯ؟ އޭގެ ކުރިން އަޅުގަނޑުމެން ރޭގަނޑަކީ މި ކީއްކުރަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ލަހައްޓަވާފައިވާ ނުވަތަ ހެއްދެވި ވަގުތެއްތޯ؟ އެއީ ހަގީގަތުގަ އަރާމު ކުރުމަށް. އިނގޭތޯ؟ އެހެންވީމަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަ ވަނީ މި ރޭގަނޑުގެ އިޝާ ނަމާދަށްފަހުގަ، އިނގޭތޯ؟ މި ކަމެއް ނެތިއްޖެއްޔާ ވީހާވެސް އަވަހަކަށް ނިދުމަށް. އެހެންވީމަ މިކަންކަމުން އެބަ އެނގޭ އަދި ކަލޭގެފާނުގެ ޢަމަލުފުޅަށާ އަދި މީހުންގެ ޠަބީޢަތަށް އަޅުގަނޑުމެން ބަލާފި ކަމުގަ ވާނަމަ އަޅުގަނޑުމެންނަށް އެނގޭ ހަމަ ފަތިސް ނަމާދަށް މި މީހުން ތެދުވަނީ ހަމަ ނިދާފަކަން. އެހެންވީމަ ހަގީގަތަކީ އޭގެ އެންމެ ރަނގަޅު ގޮތަކީ ވެސް އަސްލު ފަތިސް ނަމާދު ރަނގަޅަށް މި އިޚްލާޞްތެރިކަމާ އެކީގަ، ޝައުގުވެރިކަމާ އެކީގަ، މީހާގެ ހިތްވަރާ އެކީގަ ކުރެވޭނީ ވެސް ހަމަ އަރާމު ކޮށްފަ ތެދުވެ ނަމާދު ކުރީމަ. އެހެންނު، މިސާލަކަށް ޑިއުޓީގަ ހުންނަ މީހަކު، އިނގޭތޯ؟ ނުވަތަ މިސާލަކަށް ނުނިދިގެން ހަމަ ނިދަން އުޅެ ނުނިދިގެން ހުންނަ މީހަކު. މިފަދަ މީސް މީހުންނަށް ހަމަ ނުނިދާ ހުރެވެސް ހަމަ މި ފަތިސް ނަމާދު ކުރެވޭނެ. އިނގޭތޯ؟ ފަތިސް ނަމާދު ވަގުތު ޖެހުނީމަ ހަމަ ކުރަން ޖެހޭނެ، ކުރެވޭނީ ކިރު. ހަމަ ކުރަން ޖެހޭނެ، އެއީ މުސްލިމުން މައްޗަށް ވާޖިބު. އިނގޭތޯ؟ އެހެންވީމަ ނިދުން އެއީ މީގެ މި އަނެއް ރަނގަޅު ނުވަތަ އަސްލަކީ. އެހެންނަމަވެސް ނުނިދި ހުރެއްޖެ ކަމުގަ ވާނަމަވެސް ހަމަ ނަމާދު ވަގުތު ވުމުން ނަމާދު ކޮށްގެން ދެން އިތުރަށް ނިދަން ޖެހޭނެ. އިނގޭތޯ؟ މީގެ އަޅުގަނޑު ހަމަ އިތުރު ކޮށްލާނަން މި މިސާލަކަށް ވިދާޅުވިހެން، މިހާރު މި ރޯދަމަސް އެހެންނޫންތޯ؟ ރޯދަމަހުގެ ތެރޭގަ މީހުން މި ވަކިން ޚާއްޞަ ގޮތެއްގަ ފަހު ދިހައިގަ ހަމަ ގާތްގަނޑަކަށް ބައެއް މީހުން ހަމަ އެއްކޮށް ހޭލާވެސް ޤުރުއާން ކިޔެވުމާ އަޅުކަމުގެ ކަންކަމުގަ އުޅެފާނެ. އެހެންވީމަ މި އެހެން އުޅެފަ ހަމަ ނުނިދާ ފަތިސް ނަމާދަށް ވަޑައިގަތުމަކުން އޭގަ އެއްވެސް ކަހަލަ މައްސަލައެއް ނޯންނާނެ ކަން. އެހެން ދޮއްތޯ؟ ޝާމަ، މި އިތުރު ސުވާލެއް، މި ރަމަޟާން މަހު ގެއްލިފައިވާ ރޯދައެއް އަނެއް ރޯދަމަސް އައިއިރު ނުހިފި ވާނަމަ، ދެން ކަންތައް ކުރަން ޖެހޭނީ ކިހިނެއްތޯ؟ އާދެ، އެއް ރޯދަމަހުގަ މި ގެއްލިފަ ހުރި ރޯދަ އަނެއް ރަމަޟާން މަސް އައުމުގެ ކުރިއަށް ހިފާ ނިންމޭތޯ ބެލުމަކީ އެ ވަރަށް މުހިއްމު ކަމެއް. އެހެންވީމަ، އެންމެ ދިގުވެގެން ވެސް އެއް އަހަރުން އަނެއް އަހަރަށް އެކަން ނިންމުން އެއީ ވަރަށް މުހިއްމު ރަނގަޅު ކަމެއް. އިނގޭތޯ؟ ދެން އެހެންނަމަވެސް އެއްވެސް ސަބަބަކާ ހެދި މި އެ އަނެއް ރޯދަމަސް އައިއިރުގަ ކުރީ ރޯދަމަހުން ގެއްލުނު ރޯދަ ނުހިފި ހުރެއްޖެއްޔާ، މި ބަލަނީ ދެ ގޮތަކަށް. އިނގޭތޯ؟ މި އެ ގެއްލުނު ރޯދަ ނުހިފި މި ހުރީ ކިހިއްވެތޯ؟ ބައެއް ހާލަތަކީ އުޒުރެއްގެ ސަބަބުން، މިސާލަކަށް އަންހެނަކު ވިހައިގެން މެދުވެރިވާ ހާލަތްތަކުގެ ތެރޭގަ، ކުއްޖާޔަށް ގާތުން ދިނުމާ މިހެން ގޮސް ބައެއް ކަހަލަ ކަންކަމުގެ ތެރޭގަ، މި ބަލިވެއިނުމުގެ ތެރެއިންނާ މިހެން ގޮސް ކަންކަމުގެ ތެރޭގަ މިސާލަކަށް ޝަރުޢީ އުޒުރުތަކެއް ނުވަތަ ބަލިމީހަކު ބަލިހާލުގެ ގޮތުން އެ ނުހިފިގެން ގޮސް، މި އަނެއް ރަމަޟާން މަސް އައިކަމުގަ ވިޔަސް، އޭނާ އިތުރު އެއްވެސް ކަމެއް ކުރާކަށެއް ނުއެއްޖެހޭނެ. ހަމަ ގެއްލުނު ރޯދަޔަކަށް ރޯދައެއް އަނެއް ރަމަޟާން މަސްގެ ފަހުން ހިފީމަ އެކަން ފުދުނީ. އެހެންނަމަވެސް މި ފަރުވާކުޑަ ކަމެއްގެ ސަބަބުން އަނެއްހެން ރޯދަ ނުހިފަން ޖެހޭ ސަބަބެއްވެސް ނެތް. ޝަރުޢީ އުޒުރެއްވެސް ނެތް. ދެން އެކަމަކު ފަހުން، ފަހުން، ފަހުން ހިފަން ހުއްޓަ، އެކަން ދިގުލައިގެން ދިޔައީ. އެހެންވީމަ، އެކަހަލަ ހާލަތްތަކުގަ މި ބައެއް ޢިލްމުވެރިންގެ މި ފަތުވާތައް ހުރި ގޮތަށް ބަލާއިރުގަ، މި ކައްފާރާޔަކާ އެކުގަ ރޯދަ ހިފުން ބޮޑަށް ރަނގަޅު ކަމަށް ގަބޫލު ކުރެވެނީ. އިނގޭތޯ؟ އެއީ ފަރުވާކުޑަ ކަމުގެ މައްޗަށް ކައްފާރާ ދިނުން. ދެން އެޔާ އެކުގަ މި ރޯދަ ވެސް ހަމަ ގެއްލުނު ރޯދަ ވެސް ޤަޟާ ކުރުން. ޝާމަ، އިތުރު ސުވާލެއް، މި އަނބިމީހާގެ ދަރަޖަ ނުދީ، އަނބިމީހާ ގޭގަ ގެންގުޅޭ މީހެއްގެ ދަރަޖަ ދީގެން ގެންގުޅުމަކީ ކޮންކަހަލަ ކަމެއްތޯ؟ އާދެ، މި ވަރަށް މުހިއްމު ސުވާލެއް. ކީރިތި ޤުރުއާނުގަ ﷲ ވަޙީ ކުރައްވާފަ ވަނީ، "وعاشروهن بالمعروف." އެކަނބަލުންނާ އެކީގަ ހެޔޮގޮތުގަ ދުނިޔޭގަ ދިރިއުޅޭށޭ. އެހެންވީމަ މީހަކު އޭނަގެ ދަރިންގެ މަންމައެއްގެ ގޮތުގަ މީހަކު ކައިވެނި ކުރުމަށް އިޚްތިޔާރު ކުރުމާ އެކީގަ އެ ހިސާބުން އޭނައަކީ ހަގީގަތުގަ އޭނަގެ ދިރިއުޅުމުގެ އެއްބައި. އިނގޭތޯ؟ އޭނަގެ ދިރިއުޅުމުގެ އެއްބައި އެއީ ހަގީގަތުގަ. އޭނަގެ ދަރިންގެ މަންމަ. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ، އޭނައަކީ ދަރިންނަށް ހެޔޮއެދޭ މީހެއް ކަމުގަ ވާނަމަ، އަދި އޭނައަކީ އޭނަގެ އަމިއްލަ ނަފްސަށް ވެސް ހެޔޮއެދޭ މީހެއް ކަމުގަ ވާނަމަ، އޭނަގެ ހަޔާތުގެ އަނެއް ބަޔަށް އޭނާ ހެޔޮނޭދި ހުންނާނެތޯ؟ އެހެންވީމަ، މި އަނބިމީހާއަކީ އެއްވެސް ހާލެއްގަ އޭނާގެ އަޅެއް ނޫން. އިނގޭތޯ؟ ފިރިމީހާގެ އަޅެއް ނޫން. އަދި މި ފިރިމީހާ ގެންގުޅޭ މީހެއްވެސް ނޫން. އަނބިމީހާއަކީ އޭނާގެ ހަޔާތުގެ ބައިވެރިޔާ. އިނގޭތޯ؟ އެ ދެމީހުން އެކީގަ މި ހެޔޮލަފާ ރަނގަޅު ޖީލެއް ބިނާކުރުމުގެ މަސައްކަތް ކުރަނީ. އެހެންވީމަ، މި އެއީ އާއިލާއެއްގެ ނިސްބަތުން، އަދި ގައުމެއްގެ ނިސްބަތުން ވެސް، ތަނެއްގެ ނިސްބަތުން ވެސް، މި އިސްކޮށް ބަސް ބުނާނެ މީހަކު ހުންނަން ޖެހޭތީވެ، ހަގީގަތުގަ ފިރިމީހާ މި ހުންނަނީ ﷲ ގެ ޙަޟްރަތުން މި އިސްލާމް ދީނުގަ ކަނޑައަޅުއްވާ މި ވަނީ މި އެއީ މި އަނެއް ފިރިމީހާއަކީ އެއީ އާއިލާގެ އިސް މީހާގެ ގޮތުގަ. އެހެންނަމަވެސް، މި އަދި އޭގެ އިތުރަށް އަނބިމީހާގެ މި ބެލެހެއްޓުންތެރިއެއް ގޮތުގަ ފިރިމީހާ ކަނޑައަޅުއްވާ މިވަނީ. އެހެންވީމަ ފިރިމީހާގެ ދަރަޖަ މަތިވެރި ކުރައްވާ ދަރަޖަ މި ދެންނެވި މަޤާމް މި މަސްއޫލިއްޔަތުގެ ގޮތުން އެ ދަރަޖަ މަތި ކޮށްދެއްވާފައިވަނީ. އޭގެ މާނައަކީ އެއްވެސް ހާލެއްގަ އަނބިމީހާޔާ ނިކަމެތިކޮށް، މި އޭނަޔަށް ދެރަގޮތް ހެދުމެއް ނޫން، އަދި އަނބިމީހާ ދޭތެރޭގަ ނިކަމެތިކޮށް ވިސްނުމެއް ވެސް ނޫން. އެކަން މި އެނގެނީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަވަނީ، "خيركم خيركم لأهله وأنا خيركم لأهلي." ތިޔަބައިމީހުންގެ ތެރެއިން އެންމެ ހެޔޮ ބަޔަކީ ތިޔަބައިމީހުންގެ އަނބީންނަށް އެންމެ ހެޔޮ މީހުންނޭ. އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގަ ކުރީގެ ޒަމާނުގަ މިހާރުވެސް ބައެއް މީހުން ދެކޭ ގޮތެއް އެއީ އަނބިމީހާއަށް ހެޔޮވެއްޖިއްޔާ އެއީ އަނބި ދަށުވެފައޭ. އެއީ އެއްގޮތަކަށް ހަގީގަތުގަ ރަނގަޅު ކަމެއް، ރަނގަޅު ވާހަކައެއް ނޫން. އިނގޭތޯ؟ އަދި މީގެ އަސްލު މި މަފްހޫމް އެބަ މި ބަދަލުވެސް ކުރަން އެބަ ޖެހޭ އަޅުގަނޑުމެން. އަނބިމީހާ ރަނގަޅުވުމަކީ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ މީހާގެ ހެޔޮކަމުގެ އަލާމާތެކޭ. އިނގޭތޯ؟ ތިމާގެ އަނބިމީހާ ރަނގަޅުވުމަކީ އެމީހާގެ ހެޔޮކަމުގެ އަލާމާތެކޭ. އެހެންވީމަ، ރަޙްމަތްތެރިންނާއެކީގަ ރަނގަޅު، މި ބޭރު މީހުންނާއެކީގަ ރަނގަޅު، އޮފީސް މީހުންނާއެކީގަ ރަނގަޅު، އެހެންނަމަވެސް އަނބިމީހާއެކީގަ ރޫޑްކޮށް މުއާމަލާތް ކުރަނީ. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ އެއީ ވަރަށް ބޮޑު ގޯހެއް. އިނގޭތޯ؟ ހަމަ އެއާއެކީގަ އަނބިމީހާގެ ފަރާތުން ވެސް ހަމަ ޖެހޭނެ ފިރިމީހާއަކީ ހަމަ ތިމަންނަޔަށް މި އަނެއް ތިމަންނަގެ މައްޗަށް މަސްއޫލިއްޔަތުގެ ތެރެއިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި މަތި ކުރައްވާފަވާ މީހެއްކަން. އެހެންވީމަ އޭނައަށް އިޙްތިރާމް ކުރަން ޖެހޭނެ. އެކަކު އަނެކަކަށް އިޙްތިރާމް ކުރުމާ އޯގާތެރިވެގެން ނޫނީ ހަގީގަތުގަ ރަނގަޅު ދިރިއުޅުމެއް ބިނާ ނުކުރެވޭނެ. ޝޭޚް، ހަމަ މި އިތުރު ސުވާލެއް، މި ފަރުޟު ނަމާދު އެންމެ ކުރުކޮށް ކުރެވޭނެ ގޮތަކީ ކޮބައިތޯ؟ ފަރުޟު ނަމާދު އެންމެ ކުރުކޮށް ކުރެވޭނީ، އަނެއް، ކޮންމެ ގޮތެއްގަވެސް އަޅުގަނޑުމެންނަކަށް ރަކުޢަތްތަކެއްގެ އަދަދެއް މަދެއް ނުކުރެވޭނެ. އެހެންނޫންތޯ ވާނީ. އެހެންވީމަ، މި ނަމާދުތަކުގެ ރުކުންތަކަށާ ވާޖިބުތައް އަޅުގަނޑުމެން އަދާކޮށްގެން ކުރެވޭނެ. މިސާލަކަށް، ފާތިޙާ ސޫރަ އަޅުގަނޑުމެން ކިޔަވަން ޖެހޭނެ ކިތަންމެ ކުރުކޮށް ކުރިޔަސް. އިނގޭތޯ؟ އެކަމަކު، ފާތިޙާ ސޫރަތުގެ ފަހުން ކިޔަން މިއޮންނަ ސޫރަތެއް ނުވަތަ ކީރިތި ޤުރުއާނުގެ ބައި ކިޔެވުން އެއީ ސުންނަތްކަމެއް. އެކަން މި ދޫކޮށްލިޔަކަސް ނަމާދު ޞައްޙަވާނެ. އެހެންވީމަ، އެގޮތަށް ކުރެވިދާނެ. ދެން ތަސްބީޙަތައް ކިޔުމުގަ، މިސާލަކަށް މި ތިން ފަހަރު ނުވަތަ އެއަށްވުރެ ގިނަ ފަހަރު ކިޔުމުގެ ބަދަލުގަ އެއްފަހަރު ތަސްބީޙަ ކިޔަނިކޮށް ފުދިދާނެ. އެހެންވީމަ، މި އެކަހަލަ ގޮތަކަށް ކުރުކުރެވޭނީ. ދެން މީގަ ވިސްނަން ޖެހޭ ވަރަށް މުހިއްމު ކަމެއް ހަގީގަތުގަ، އަނެއްހެން ހަމަ މި ރަނގަޅަށް ނަމާދު ކުރިކަމުގަ ވިޔަސް އެއީ ހަމަ ފުދޭވަރެއްގެ ކުރުކޮށް އެ ކުރެވެނީ. އިނގޭތޯ؟ އަދި އެ އިތުރަށް އަޅުގަނޑުމެން އެ ކުރު ކުރަން ވިސްނާ ވަރަށް ވުރެން ވެސް ކުރު ނަމާދެއް. ދެން އެހެންނަމަވެސް އަޅުގަނޑު މިހެން ދަންނަވާއިރުގަ ވެސް މިސާލަކަށް މީހެއްގެ ހާލަތު، މީހެއްގެ ކަންކަން މެދުވެރިވާ ގޮތުން ތަންކޮޅެއް ހަމަ ކުރުކޮށްލަން ޖެހިދާ ކަހަލަ ނާދިރު ހާލަތެއް މީހަކަށް މެދުވެރިވެދާނެ. އެހެން ވެއްޖެއްޔާ އެ ހާލަތުގަ ހަމަ މި ދެންނެވިހެން ތަސްބީޙަ މަދުކޮށްލައިގެން، މި އަނެއް ފާތިޙާ ސޫރަތުން ފުއްދާލައިގެން، އިނގޭތޯ؟ މި އެ ހަމަ ކުރު ކުރެވިދާނެ، އެއްވެސް މައްސަލައެއް ނޫން. އެހެންނަމަވެސް، އަޅުގަނޑުމެން ﷲ އަށްޓަކާ އަޅުކަން އަދާ ކުރުމަށް ﷲ ވަރަށް ބޮޑަށް ލޯބިވޮޑިގަންނަވާ އަޅުކަމެއް ނަމާދަކީ. ނަމާދު ދެއްވާފަ މި ވަނީ ވެސް އެކަލާނގެ ޙަޟްރަތަށް މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ގެންދެވި ރޭގަ މިޢުރާޖުގެ، އިސްރާ މިޢުރާޖުގެ މި މަތިވެރި ރޭގަ. އެހެންވީމަ، އެހެން ހުރިހާ ވާޖިބުތަކާ ފަރުޟުތަކާ އަޅާ ބަލާއިރުގަ ނަމާދަކީ މުޅިން ތަފާތު އަޅުކަމެއް. އެހެންވީމަ، އެ އަނެއްކާ އަޅުގަނޑުމެން ސިއްރުން ﷲ އަށް ދުޢާ ދެންނެވުން މާ ކުއްތަންވުން ނަމާދުގަ މިއޮތީ. އިނގޭތޯ؟ އެހެންވީމަ، އެއީ އެއްކަލަ ބުނާހެން ލައިނުގަނެގެން ކުރާ ކަމެއްގެ ގޮތުގަ ކޮށްގެން ނުވާނެ. އަނެއްކާ ބައެއްކަހަލަ ހަރަކާތްތައް އެބަހުރި މަނާ ކުރައްވާފަ. މިސާލަކަށް ކުކުޅު ތުންޖަހާހެން، މި ކޮށްޖަހާހެން އެއްކަލަ ބިންމައްޗަށް އެގޮތަށް އަވަސް އަވަސް ކޮށްލަ ކޮށްލާފަ ދިޔުން. އަނެއްކާ މި އެއީ އަސްލުގަ ނަމާދުން ވައްކަން ކުރުމުގެ ގޮތުގަ މާނާގަ ވެސް ޙަދީޘްތަކުން އެބަ އެނގޭ. އެހެންވީމަ ހަގީގަތުގަ މި ވީހާ ބޮޑަކަށް ޚުޝޫޢަތްތެރިކަމާ، މަޑުމޮޅިކަމާ، މަޑުމައިތިރިކަމާ ހަމަޖެހިގެން ނަމާދު ކުރެވޭތޯ ބެލުން އެއީ މޮޅު އިތުރު ގޮތަކީ. އެހެންނަމަވެސް، ކުރިން ދެންނެވިހެން މި ކުރުކޮށްލަން ޖެހިދާ ކަހަލަ ޙާލަތެއް މެދުވެރި ވެއްޖެއްޔާ، ނަމާދުގެ އަސްލު ފަރުޟުތަކާ ރުކުންތައް ނުގެއްލޭ ގޮތަށް ނަމާދުގެ ކިޔާ އެއްޗިހި މަދުކޮށްލާގެން ކުރުކޮށްލެވިދާނެ ގޮތްވެސް އެބައޮތް. ޝޭޚް، މި ހަމަ އިތުރު ސުވާލެއް. މި މިއުޒިކް ޙަރާމްކަމުގެ ވާހަކަ ޤުރުއާނުގަ އޮވޭތޯ، ނެތިއްޔާ ސީދާ ޙަރާމް ކުރެވޭތޯ ޙަދީޘަށް ބެލުމަށްފަހުގަ؟ ވޭތުވެދިޔަ ދުވަސްތަކުގަ މިއުޒިކްގެ ވާހަކަ އަޅުގަނޑުމެންގެ ތެރޭގަ ދެކެވެމުން ދިޔަ ސަބަބުން މި ސުވާލު ކޮށްލަން ބޭނުންވީ ކަމަށް މިއޮތީ. އިނގޭތޯ؟ އާދެ، މި ކީރިތި ޤުރުއާނުގަ މި ލުޤްމާން ސޫރަތުގެ އެވާ އާޔަތް، ومن الناس من يشتري لهو الحديث، މި އާޔަތުގެ ތަފްސީރުގަ ހަމަ ބޮޑެތި ޞަޙާބީން ﷲ ގަންދީ ހުވާކުރައްވާ ވިދާޅުވަނީ އެއީ ހަމަ ބޭކާރު ވާހަކަ ގަނެ ހެދުމާ، ބޭކާރު ވާހަކަތައް ދެއްކުމާ، މިއުޒިކާ މިފަދަ ކަންތައްތަކުގެ ވާހަކަ ކަމަށް. ދެން ސުވާލުގަ މި މުހިއްމު ބައެއް އެއީ ކީރިތި ޤުރުއާނުގަ ނެތްކަމުގަ ވާނަމަ ޙަދީޘް ބަސްފުޅަކުން އެ މަނާ ކުރެވޭނެތޯ؟ އަދި މި ކީރިތި ޤުރުއާން ހަގީގަތުގަ އަޅުގަނޑުމެން ކިހިނެއްތޯ ޤުރުއާނުގެ ހުރިހާ ކަމެއް އޭގެ ތަފްސީލް ބަޔާންކޮށްދެއްވާފައެއް ނުވޭ. ޤުރުއާނުގެ ޝަރަޙައަކީ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅު. وما ينطق عن الهوى. ކީރިތި ޤުރުއާނުގަ ﷲ ވަޙީކުރައްވާފަ ވަނީ އެކަލޭގެފާނު ދީނުގެ ކަމެއްގަ ވާހަކައެއް ބަޔާންކޮށްދެއްވާފި ކަމުގަ ވާނަމަ، އެއީ ﷲ ގެ ވަޙީ ބަސްފުޅެއް. އެކަލޭގެފާނުގެ އަމިއްލަ ހަވާއެކޭ، އެކަލޭގެފާނު އަމިއްލަ ނަފްސަށް އެއްވެސް އެއްޗެއް ވިދާޅެއް ނުވޭ، ޙަދީޘްފުޅެއް ނުކުރައްވޭ. إن هو إلا وحي يوحى. ހަމަކަށަވަރުން އެއީ ﷲ ގެ ޙަޟްރަތުން އަންނަ ވަޙީއެއް. އެހެން އެކަލޭގެފާނުގެ ޙަދީޘް ބަސްފުޅުގެ އައިސްފަ ވަނީ، ފަހު ޒަމާނެއް އައިސް މިފަދަ ކަންތައްތައް ކުރާނެ މީހުން އަންނާނެ. އެހެން އެކަލޭގެފާނުގެ ޙަދީޘް ބަސްފުޅު އެއީ ހަމަ ސީދާ ހަމަ ދީނުގެ ކަންތައްތައް މީގެ ޝަރުޢު އެކަލޭގެފާނުގެ ޙަދީޘް ބަސްފުޅުތަކުން ނެގޭނެ. އިނގޭތޯ؟ އެހެންވީމަ ހަމައެކަނި ޤުރުއާނަކުންނެއް ނޫން. ޤުރުއާނާ ޙަދީޘާ އިޖްމާޢާ ޤިޔާސާ މި ހުރިހާ ކަންކަމަކީ ހަމަ ދީނުގެ އަސްލުތައް، ޝަރީޢަތުގެ މި މަޞްދަރުތައް. އެހެންވީމަ އޭގެ އެ ކަންކަމުން ހަގީގަތުގަ ޝަރީޢަތުގެ ޙުކުމްތައް ނެގޭނެ. އެހެންވީމަ ހަމައެކަނި ކީރިތި ޤުރުއާނުން އެކަންޏެއް ނޫން. ކީރިތި ޤުރުއާނުން އަޅުގަނޑުމެން ޙުކުމް ނަގާ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން ދެން މި ދައްކަމުން ދިޔަ ނަމާދުގެ ވާހަކަ ކޮންތަނެއް ގޮތަށް އޮތީ މެންދުރު ނަމާދުގެ ހަތަރު ރަކުޢަތުގެ ވާހަކަ؟ އެއްވެސް ތަނެއްގައެއް ނެތް ދެއްތޯ؟ އެހެން ޙަދީޘް ބަސްފުޅުތަކުން އަޅުގަނޑުމެންނަށް އެކަން މި އެނގެނީ މެންދުރު ނަމާދު ވަގުތުވެސް، އަދި އަސުރު ނަމާދު ވަގުތުވެސް، ނަމާދުގެ ރަކުޢަތްތައްވެސް، ނަމާދުގެ ކިޔަން ޖެހޭ ތަކެތީގެ އެއްޗެހީގެ ތަފްސީލްވެސް އަޅުގަނޑުމެންނަށް މި އެނގެނީ ހަމަ ޙަދީޘް ބަސްފުޅުތަކުން. ޝޭޚް، މި ހަމަ މި ދެން ހަމަ މި އަޅުގަނޑުމެންނަށް ރުޖޫޢަ ކުރުމާ ވަރީގެ ވާހަކަ ދެކެވުނީމަ ކަންނޭނގެ އެއާ ގުޅޭ ގޮތުން ހަމަ އިތުރު ސުވާލެއް. ވަރި ކުރެވޭ ޢިބާރާތްތަކަކީ ކޮބައިތޯ؟ އާދެ، ވަރި ކުރެވޭ މި ދެ ވައްތަރެއްގެ ޢިބާރާތެއް ހުންނަނީ. އިނގޭތޯ؟ އެއް ވައްތަރަކީ ޞަރީޙަ ސާފު ޢިބާރާތް. މާނަޔަކީ އެ ބުނުމުން އިތުރު އެހެން މާނައެއް ނާންނަ. މިސާލަކަށް މީހަކު އޭނާގެ އަނބިމީހާ ދިމަޔަށް ތިހިރީ ވަރިކޮށްފައި ބުނީމަކާ ދެން ހިސާބުން އިތުރު އެހެން މާނައެއް ނުނެގޭ، ހަމަ ވަރީގެ މާނަ އެކަނި ދޭހަވާ ޢިބާރާތް. އެހެންވީމަ އެކަހަލަ ޢިބާރާތަކުން ވަރިކޮށްފިއްޔާ، ޢިލްމުވެރިން ވިދާޅުވަނީ ދެން ނިޔަތަކަށް ވެސް ބަލާކަށް ނުޖެހޭ. އޭނާ ބުނީ ކޮން ނިޔަތެއްގަތޯ ވެސް ނުބަލާނޭ، އެހާ ބޮޑަށް އެ ޢިބާރާތް ސާފޭ. އިނގޭތޯ؟ އެހެންވީމަ ވަރި ވަރިޔަކަށް ވާނެ. ދެން އޮތީ ދެވަނަ ވައްތަރަކީ އެއީ ޢިލްމުވެރިން ވިދާޅުވަނީ ކިނާޔާ. ކިނާޔާއަކީ އެއީ ސާފެއް ނޫން، ވަރިޔަކަށް ވެދާނެ ނުވެދާނެ. އެ ދެމާނަ އިޙްތިމާލު އޮންނަ ޢިބާރާތް. މިސާލަކަށް، އަނބިމީހާ ދެކެ ހިތްހަމަ ނުޖެހިގެން މި ބުނަނީ މައިންބަފައިންގެ ގެޔަށް ދާށޭ. ނުވަތަ މިސާލަކަށް ތިހިރީ މިނިވަން ކޮށްފައި. އެހެންވީމަ މިޔަކުން އަދި މުޅިއަކުން ކަނޑައެޅިގެން ސާފެއް ނުވެވޭ މި ވަރި ކުރީ ކަމެއް ނުވަތަ ނޫން ކަމެއް. އެހެންވީމަ ވަރިޔަކަށް ވެދާނެ ކަހަލަ ޢިބާރާތެއް، ވަރިޔަކަށް ނުވެދާނެ ކަހަލަ ޢިބާރާތެއް އެއީ. އެހެންވީމަ އެކަހަލަ ޢިބާރާތްތަކުގަ މި ނިޔަތަށް ބަލަން ޖެހެނީ. ވަރިކުރި މީހާ ނުވަތަ ފިރިމީހާގެ ނިޔަތަށް، އޭނާގެ ނިޔަތަކީ، އޭނާގެ މަޤްޞަދަކީ އެހެން ބުނި އިރުގަ ވަރިކުރުން ކަމަށް ވަނީ ނަމަ، ޢިލްމުވެރިން ވިދާޅުވަނީ އެވާނީ ވަރިޔަކަށޭ. އެކަމަކު އެހެން ބުނި އިރުގަ މަޤްޞަދަކީ ވަރިކުރުމެއް ނޫން، ރުޅިއައިސްގެން ބުނި، މި އެހެން ވެއްޖިއްޔާ ވަރިޔަކަށެއް ނުއެއްވާނީ. އެހެންވެ އެ ދެ ވައްތަރުގެ ޢިބާރާތް. ޝޭޚް، އަޅުގަނޑަށް ހީވަނީ މި ހަމަ އަޅުގަނޑުމެން ކުރިން މި ނަމާދު ކުރުކުރުމާ ގުޅޭ ގޮތުން މި އާ ސުވާލާ ވިދިގެން އާ ސުވާލެއް ކަންނޭނގެ މި ހަމަ. އެހެންވީމަ އަޅުގަނޑު ހަމަ މި ސުވާލު ކޮށްލާނަން. ސަޖިދާގަ ކިޔަނީ سبحان ربي الأعلى وبحمده މިހެން ނޫންތޯ؟ سبحان ربي الأعلى މި ހިސާބަށްތޯއޭ؟ އަޅުގަނޑު ޝޭޚް ކުރުކޮށްލުމުގެ ވާހަކާގެ ތެރެއިން އެއާ ގޮތަށް ކަން. އާދެ، ރިވާޔަތްތަކުގަ އެބަހުރި ބޮޑަށް މި سبحان ربي الأعلى، މި ހަމަ އެގޮތަށް އެބަހުރި. ދެން ބައެއް ރިވާޔަތްތަކުގަ وبحمده ވެސް އަންނަނީ. އިނގޭތޯ؟ އެހެމަ މިސާލަކަށް އަނެއްހެން ކުރުކުރުމުގެ މަޤްޞަދެއް ނެތިވެސް، سبحان ربي الأعلى، سبحان ربي الأعلى އެގޮތަށް ކިޔުމަކުން އެއީ އެއްވެސް މައްސަލައެއް ނޫން. އެއީ ހަމަ ވަރަށް ރަނގަޅު މި ބޮޑަށް ޞައްޙަ ފޮތްފޮތުގަ ރިވާވެގެން އައިސްފަ ހުރި ޢިބާރާތްތަކަށް ބަލާއިރުގަ އެގޮތަށް ފުދޭ. އެހެންނަމަވެސް، وبحمده ވެސް ބައެއް ޢިބާރާތްތަކުގަ ވާރިދުވެގެން އައިސްފަ ވާތީވެ، ބައެއް ބޭފުޅުން ޢިލްމުވެރިން ވިދާޅުވޭ، އެބައި ކިޔަސް ވެސް މައްސަލައެއް ނެތްކަމަށް. އެހެމަ ކުރުކުރުމުގެ މަޤްޞަދެއް އޮތަސް ވެސް ނެތަސް ވެސް، سبحان ربي الأعلى ހިސާބަށް ކިޔުމަކީ ހަމަ މި ހަމަ ޞައްޙަ ރަނގަޅު ގޮތެއް. ޝޭޚް، އަޅުގަނޑު ހަމަ މިހާރު ނިންމާލާ ވަގުތު ވެސް ވަރަށް ކައިރިވެފަ މިވަނީ. އެހެންނަމަވެސް އަޅުގަނޑު އެއް ސުވާލެއް އަދި އަޅުގަނޑުމެންނަށް ކުރިއަށް ގެންދެވޭނެ ކަންނޭ. މި އަޅުގަނޑު މި ސުވާލަކީ، އަޅުގަނޑުމެންގެ ތެރޭގަ އަންހެން ފިރިހެން ހަމަހަމަ ކުރުމުގެ ކަންތައް ވަރަށް ބޮޑަށް މިހާރަކަށް އައިސް، ދެން އިސްލާމް ދީނުގަ މިކަންތައް ހުއްދަ ކުރޭތޯ ވަޒީފާތަކުގަޔާ އާއްމު ދިރިއުޅުމުގަ ވެސް؟ އާދެ، މި އިސްލާމް ދީނަކީ ހަގީގަތުގަ އަންހެނުންނަށް ވެސް އެންމެ ފުރަތަމަ އަޅުގަނޑު ވިސްނާފި ކަމުގަ ވާނަމަ، މިނިވަންކަމާ ހައްގު ހޯދާގެން ދިން. އަންހެނުންނަކީ އަސްލު ޖާހިލިއްޔަ ޒަމާނު ނުވަތަ އިސްލާމް ދީން އައުމުގެ ކުރިން އަންހެނުންނަކީ ހަގީގަތުގަ މި ދިރިއުޅުމުގެ ހަޔާތުގެ އެބައިމީހުންނަކީ މުޅިން އެކަހެރިވެފަ ތިބި ބައެއް. އެބައިމީހުންނަކީ ހަގީގަތުގަ މި ފިރިހެނުންނަށް މި ހަމައެކަނި މި ޚިދުމަތް ކުރަން ތިބި ބައެއްގެ ގޮތުގަ މި އެމީހުންގެ ވިސްނުން މި އޭރުގަ އޮތީ. އެހެންނަމަވެސް އިސްލާމް ދީން އައުމަށްފަހު ހަގީގަތުގަ އަންހެނުންނަށް މިވަނީ މިނިވަންކަން ދީފަ. އަންހެނާއަކީ ހަގީގަތުގަ އަންހެނާއަށް ދެވިފަ މިނިވަންކަމުގެ ތެރޭގަ އެ ޒަމާނުގަ އަންހެނުންނަށް ވާރުތަ މުދަލުން ވެސް ޖާހިލިއްޔަ ޒަމާނުގަ ވެސް އެއްޗެއް ނުދޭ. އެހެންނަމަވެސް ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސޫރަތު ނިސާގަ ވާރުތަ މުދަލުގެ ވާހަކަ ބަޔާން ކުރައްވާ. އެ ވާރުތަ މުދަލަކީ ވެސް ހަގީގަތުގަ އެމީހުންނަށް މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނު ސޫރަތު ނިސާގެ ވާހަކަ ބަޔާން ކުރައްވާފަވުމުން އޭގެން ދޭހަވާ ކަހަލަ މި ނިސާ ސޫރަތު މިވަނީ އަންހެނުންގެ ވާހަކަތައް. އެހެންވީމަ ވާރުތަ މުދަލަކީ ވެސް ހަގީގަތުގަ އެމީހުންގެ ބައި ހިމެނޭ އެއްޗެކޭ. އެހެންވީމަ ޖާހިލީ ޒަމާނުގެ އެމީހުންގެ ކަންތައްތައް އެމީހުންނަށް ވާރުތަ މުދަލު ނުދީ ހިފަހައްޓަމުން ދިޔައިރު އިސްލާމް ދީން އައުމަށްފަހު މިކަންކަން ކުރަމުން ދިޔައިރު އެމީހުންނަށް ހައްގުތައް ހޯދާދިނީ. އެއަށްފަހުގަ މިއަދު މި ޒަމާނުގެ މީހުން އިސްލާމް ދީނުގަ ހައްގުތަކެއް ނެތޭ، ނުވަތަ މި އިސްލާމް ދީނުގަ މިއަދުގެ މި ޒަމާނުގެ މި މިނިވަންކަމުގެ މާނާގަ އަންހެނުންނާ ފިރިހެނުން މި އެއް ހަމައެއްގެ ނޫނޭ އިސްލާމް ދީން މި ބަލަނީ. އެ މުޅިން ދޮގު ވާހަކަތަކެއް. އެހެންނަމަވެސް، މި އަންހެނުންނަށް ވެސް މި ގައިދުތަކެއް އެބަހުރި ދިރިއުޅުމުގަ ހިފަހައްޓަން ޖެހޭ އުސޫލުތަކެއް ވަޒީފާ އަދާކުރުމުގަ ވެސް، އަދި މަގުމައްޗަށް ނުކުމެ ހެދުމުގަ ވެސް، ހަމަ ފިރިހެނުންނަށް ވެސް އުސޫލުތަކެއް ވާ ފަދައިން، އަންހެނުން ވެސް ހަމަ މަގުމަތީގަ އަދި ވަޒީފާ އަދާކުރާ ތަންތަނުގަ ވެސް ކޮންމެހެން ވަޒީފާ އަދާކުރަން ޖެހިގެން ވަޒީފާ އަދާކުރާ ހާލުގަ ވެސް އެމީހުންގެ މި ހެދުން އެޅުމާ އަދި އެނޫން ކަންކަން ވެސް ހަމަ ޖެހެނީ ހަމަ މި އިސްލާމީ ޝަރީޢަތުގެ އުސޫލުތަކާ އެއްގޮތަށް ކަންކަން އޮންނަން. އެހެން ނޫނިއްޔާ އޭގެ ސަބަބުން ފިތުނަތަކާ ފަސާދަތައް އުފެދިގެން ދާނެ. އެހެން އަޅުގަނޑުމެން ވިސްނާގެން ނުވާނެ އެއްވެސް ހާލެއްގަ އަންހެނާއަކީ މުޖުތަމަޢުން އެކަހެރިވެފައިވާ މީހެކޭ. ނޫން. އަދި އެއާއެކީގަ އަންހެން މީހާ އަދާކުރަން އެންމެ ހެޔޮކަން ބޮޑުވެގެންވާ މި ވަޒީފާއަކީ ކޮބާކަން އަޅުގަނޑުމެން އިލާހީ، މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތުން އޭނައާ ހަވާލު ކުރެވިފައިވާ ވަޒީފާއެއް ހަގީގަތުގަ ދަރިން ތަރުބިޔަތު ކުރުމުގަ ބައްޕައިންގެ މަސްއޫލިއްޔަތު ނެތް ވާހަކައެއް ނޫން. އެހެންނަމަވެސް، ދަރިން ތަރުބިޔަތު ކުރުމުގެ އަސާސީ ގޮތެއްގަ މަންމަ ގޭތެރޭގަ އިނދެގެން ދަރިންނަށް އަޅާލާ، ދަރިންގެ ކަންތައްތައް ބަރާބަރަށް ބަލާ، ޗެކްކޮށް، އެކަންކަން ކުރުމަކީ ﷲ ޙަޟްރަތުން މަންމައާ ހަވާލު ކުރެވިފައިވާ ވަޒީފާއެއް. އެހެން އަޅުގަނޑުމެންގެ ތެރޭ އަންހެން ބޭކަނބަލަކު ވިސްނަންވީ ހަގީގަތުގަ ތިމަންނަ ބޮޑަށް އިސްކަން ދޭންވީ އިލާހީ ވަޒީފާއެއްތޯ ނުވަތަ ތިމަންނަ ދުނިޔެވީ ވަޒީފާއެއްތޯ ހަގީގަތުގަ އިސްކަން ދޭންވީ. މިއާ އެކީގަ ހަމަ ފަހަރެއްގަ ހަމަ ހާލަތު ގޮތުން ވަޒީފާ އަދާ ކުރައްވަން ޖެހޭ ކަހަލަ އަންހެން ބޭކަނބަލުން ވެސް އުޅުއްވަފާނެ. މިއަދު މިސާލަކަށް މާލެއިން އަޅުގަނޑުމެން ބަލާފި ކަމުގަ ވާނަމަ، މާލޭގެ ގިނަ އާއިލާތަކުގަ، ކުއްޔަށް އުޅޭ ގިނަ އާއިލާތަކުގަ ހަމަ ގިނަ ފަހަރަށް ހަމަ ދެމަފިރިން ވަޒީފާ އަދާކޮށްގެން ނޫނީ ކުލިވެސް ހަމަ ނުޖެއްސޭ ކަހަލަ އާއިލާތައް އެބަހުރި. އެހެންވީމަ އެކަހަލަ ޟަރޫރީ ހާލަތްތަކު ވަޒީފާ އަދާކުރުމާ ފަދަ ކަންތައްތަކަކީ މި އިސްލާމް ދީނުގަ މަނާ ކުރާ ކަންތައްތަކެއް ނޫން. އެހެންނަމަވެސް އެބައިމީހުން އެ ގޮވާލާ ގޮވާލުމުގަ ހުރިހާ ކަމެއްގަ ހަމަހަމައޭ އެ ކިޔާ ކިޔުންތަކަކީ ވެސް އެއީ ރަނގަޅު ވާހަކަތަކެއް ނޫން. އަޅުގަނޑު ކުޑަ އެއްޗެއް ހަމަ އިތުރުކޮށްލާން. ޝޭޚް ނިމާލް ފާހަގަކުރެއްވި ޖާހިލިއްޔަ ޒަމާނުގަ މި އަރަބިންގެ ތެރޭގަ އަންހެނުންގެ ހައްގުތައް ގެއްލިފައިވާކަށް ހަމައެކަނި އަރަބިންގެ ތެރޭގައެއް ނޫން. އިނގޭތޯ؟ މިކަން ހަމަ މި ހުޅަނގުގެ ޔޫރަޕް ގައުމުތަކުގަވެސް މިކަން މިއޮތީ މިހެން. އެމީހުންގެ މި ބައެއް ކޮންފަރެންސްތަކާ ބައްދަލުވުންތައް އަންހެނާޔަކީ އެއީ އިންސާނެއްތޯ ނޫންތޯ ބަހުސްކޮށްފަ އެބަހުރި. އިނގޭތޯ؟ އެހެންވީމަ ހަމަ މި ކީކޭ ދަންނަވާނީ ވަރަށް ފަހަކާ ޖެހެންދެންނޭ ވެސް ބުނެވިދާނެ. އިނގިރޭސިންގެ ގާނޫނުގަ ލިޔެގެން އަންހެނުން ވިއްކޭ ގޮތަށް އިނގޭތޯ، އެ ކަންކަން ކޮށްފައި އެބަހުރި. އެހެންވީމަ މި ހަގީގަތުގަ މި އެ ހައްގުތައް އެއްކޮށް ހަމަ މި އަރަބިންގެ ތެރޭގަވެސް އަދި ހުޅަނގުގެ ގައުމުތަކުގެ ތެރޭގަވެސް މީހުންގެ ތެރޭގަ މިކަންކަން އޮތީ ވަރަށް ބޮޑަށް ގެއްލިގެން ގޮސްފަ. އެހެންވީމަ އިސްލާމް ދީނުގަ މި ޝޭޚް ފާހަގަކުރެއްވިހެން އަދުލުވެރި ގޮތެއްގަ ހައްގުތައް ހޯދާދެވިފަ މި ވަނީ. އެހެންވީމަ އެއްވެސް ބޭފުޅަކަށް އަންހެން ވިޔަސް އަދި ފިރިހެން ވިޔަސް އެބޭފުޅަކަށް ލިބެންޖެހޭ ހައްގަކަށް އިސްލާމް ދީން ހުރަހެއް ނާޅާ. ފައިސާ ހޯދާ ލިބިގަތުމުގެ، އިނގޭތޯ، އަމިއްލަ ތަޞައްރަފު ކުރުމުގެ، އަމިއްލަ ކަންކަން ކުރުމުގެ، މި ހަމަ ވަރަށް އެހެންނަމަވެސް އެ ވިދާޅުވިހެން އުސޫލުތަކަކާ ހަމަތަކެއްގެ ތެރެއިން މުޖުތަމަޢުއާ އެ މީހުންގެ ރައްކާތެރިކަން ކަށަވަރުވެފަ އޮންނަ ގޮތެއްގެ މަތިން އެ ކަންކަން އިސްލާމް ދީނުގަ ވަރަށް ރަނގަޅަށް ތަރުތީބު ކުރެވިގެން ހަމަޖެހިފަވާ އުސޫލެއްގެ ތެރެއިން އެ ހުރިހާ ފަރާތެއްގެ ހައްގުތައް ވަނީ ހިމާޔަތްކުރެވިފަ. އަޅުގަނޑު ޕްރޮގްރާމް ނިންމާލާ ވަގުތު ޖެހިފައިވާތީ ހަމަ ދެބޭފުޅުން އަޅުގަނޑު ޕްރޮގްރާމް ބައިވެރިވެވަޑައިގެން އަޅުގަނޑު ބެލުންތެރިންގެ ހަމަ ވަރަށް ގިނަ ސުވާލުތަކަށް ހަމަ ޖަވާބު ތިޔަ އެރުވީ. ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން އިނގޭތޯ. އާދެ، މީ ދީނީ ސުވާލާ ޖަވާބު ޕްރޮގްރާމް. އާދެ، މި ޕްރޮގްރާމްގަ އަޅުގަނޑުމެން މި ބަލަނީ ތިޔަބޭފުޅުންގެ ހިތްޕުޅުގަ އުފެދޭ ދީނީ އެކި އެކި ސުވާލުތަކުގެ ޖަވާބު ގެނެސްދެވޭތޯ. އާދެ، މިއަދުވެސް އަޅުގަނޑުމެން ހަމަ ތިޔަބޭފުޅުންގެ ސުވާލުތަކަށް ހަމަ ޖަވާބު މި އެރުވީ. އަޅުގަނޑުމެން އުއްމީދު ކުރަނީ ސުވާލުތައް ފޮނުވި ބޭފުޅުން އޮޅުންފިލުވަން ބޭނުންވި ކަންތައްތައް އަޅުގަނޑުމެންނަށް ފުރިހަމައިން އޮޅުންފިލުވާ ދެވިއްޖެ ކަމަށް. އަދި އަޅުގަނޑުމެން މިހެން ހަމަ ޖަވާބު ދޭއިރުގަ ތިޔަބޭފުޅުންނަށް އޮޅުންފިލުވަން ބޭނުންވާ ކަމެއްގެ މައުލޫމާތު ނޫން ގޮތަކަށް އެހެން ރަނގަޅަށް އޮޅުން ނުފިލާފި ކަމުގަ ވަނީނަމަ، އަލުން އަޅުގަނޑުމެންނަށް ހަމަ ސުވާލު މި ސާފުކުރަން ބޭނުންފުޅުވާނެ ގޮތަށް އިބާރާތް ކުރައްވާ ފޮނުވީމަ އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާ ހަމަ ތަކުރާރުކޮށް ވެސް އެ ސުވާލުތަކަށް ޖަވާބު ތިޔަބޭފުޅުންނަށް ގެނެސްދޭނަން. އާދެ، އިރާދަކުރެއްވިޔާ މިއަދު އަޅުގަނޑުމެންނަށް ޖަވާބު ނުގެނެސްދެވި މިހިރި ބައެއް ސުވާލުތަކަށް އިރާދަކުރެއްވިޔާ މާދަމާ އަޅުގަނޑުމެން ހަމަ ޖަވާބު ގެނެސްދޭނަން. މިއަދުގެ ޕްރޮގްރާމް ބެއްލެވީތީ ވެސް ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އިރާދަކުރެއްވިޔާ މާދަމާ ވެސް 4 ގަޑި ބައިގަ ދީނީ ސުވާލާ ޖަވާބުގެ އާ ޕްރޮގްރާމަކާއެކީގަ ތިޔަބޭފުޅުންނާ ބައްދަލުކޮށްލާނަން.